အားလုံးမေမင်္ဂလာပါရှင်။ကျမတို့ရဲ့တကယ်အလေးရချက်ချန်နယ်ကနေပရိသတ်များအားလုံးကိုပြန်လည်ပြောကြည့်စုပါရနော်။ကျမတို့ရဲ့ချန်နယ်အစီအစဉ်တော့နေ့စဉ်နေ့တိုင်းမှာရေကောင်ဆိတ်လို့ရှာဖွေရကောင်းတဲ့ဇာတ်လမ်းများစွာကိုပရိသတ်ဒီနောက်ဆက်မှုအတွက်အမြင့်မြတ်ထုတ်လင်းတင်ဆက်ပေးနေပါရီ။ဟုတ်ကဲ့ဒီကနေ့မှာပရိသတ်တွေနောက်ဆက်ရမယ့်ဇာတ်လမ်းကောင်းတွေတစ်ပုဒ်ကတော့စာရင်းစရာ
like and subscribe လို့တောင်းပေးပြီးတော့ဗီနာကမြင်တွေ့ရတဲ့ notification ခေါင်းလောင်းလေးကမှနှိပ်တော့ပြီးအပေးဖို့တောင်းဆိုချင်ပါတယ်။အားလုံးကိုကျေးဇူးတင်ပါတယ်။ဒီတော့ကျမရဲ့တင်ဆက်မှုခုဝင်စတင်ပါပြီနော်။ဆောင်းရေးဆရာမိုးဆောင်လျှံဝင်ရေးသားထားတဲ့အသေးတကားလေးဖွင့်ထားပြီးမင်းဤမိုးကသူ့ရဲ့သေးသွဲ့ကျဉ်လက်လှပါတဲ့ကုန်လေးကိုခက်သက်သက်လှုပ်ရှားလိုက်ပါတယ်။အေးပြောနေပြီဖြစ်တဲ့အမွှာမိုးလေးနဲ့တိုးလေးအခန်းထဲကထွက်လိုက်တယ်အသက်ခုနှစ်နှစ်ရှိပြီဖြစ်တဲ့မိုးလေးနဲ့တိုးလေးကအလွန်လဲဆော့တယ်။ကစားမပြီးကြောင်းစားလည်းမလုပ်ချင်ဘူး။အလွန်ချမ်းသာပြီးဂုံးတရေရှိတဲ့တတိအိမ်မှာမင်းအီမိုးကကလေးတွေကိုကြည့်ရှုထိတ်သိမ်းစတဲ့ပြဖို့အထူးငြားရထားတဲ့ဆရာမ။တနေ့တနေ့အပြင်အလုပ်ကိစ္စတွေနဲ့သာအချိန်ကုန်နေတဲ့ဒေါက်ခေခင်ကြီးကသားတွေကိုကြက်ကြက်မက်မက်ထိတ်ကြောင်ပြန်မင်းအီစိုးကိုလောက်ကောက်ကောက်ကောက်ပြပြီးတော့အိမ်ခေါ်ထားလိုက်တယ်။ဒေါက်ခေခင်ကြီးကသားကြီးတိတ်တဲ့ဆူကအသက်24နှစ်ရှိပြီးဘွဲရပြီးလုပ်ငန်းခွင်တွေကိုခြိလန်းဆောင်ပြုနေပြီးတနေ့သူအလွန်ရင်းနေတဲ့ငယ်ပေါင်းတငယ်ချင်းနှစ်ယောက်ဖြစ်တဲ့ရဲထောနိုင်တဲ့ဇေယအိုးကရပတ်သူ့အိမ်ကိုအလဲလာတယ်။တီးတန့်ဧကန်းနဲ့မှစားတော့စကားပြောရင်တိတ်တဲ့ဆူကပြောလိုက်တယ်။ငါခဏအခန်းထဲသွားလာအောင်မေး။သွားလေ။မင်းတို့ငါဖေဂျပန်ကဝင်လာတဲ့ digital camera ပြမလို့။အေးပါသိတဲ့ဆိုကသူ့ရဲ့တီးတန့်အေကန်းကစားထွက်ပြီးအပေါ်တဲ့သူ့အခန်းကိုတက်ဖို့လှေကားစီကိုလှမ်းနေလှေကား၆ထက်တက်ပြီးလှေကားပေါ်မှာဆင်းလာတဲ့မင်းဤမိုးနဲ့စုံနေသိတဲ့ဆိုအယံပြော့သွားတယ်မိဘတွေလည်းသူတို့အခန်းထဲမှာအိတ်ဖို့ဝင်သွားကြပြီးတိတ်ဆိတ်နေတဲ့လှေကားမှာမင်းဤမိုးနဲ့စုံလိုက်ရလို့သိတဲ့ဆိုအလွန်ပျော်နေပါတယ်မင်းဤမိုးသူတို့အိမ်ကိုရောက်လာတာကလေးလခန့်ရှိပြီးအနေအလွန်တက်ပြီးတော့ချောမွေလှပတဲ့မင်းအီမိုးဟာသူ့ထက်အသက်နှစ်နှစ်လောက်ကြီးပေမဲ့အလွန်တက်မှတ်ဆွဲလန်းစရာလည်းကောင်းတယ်။မိမချောချောမြင်ရင်စိတ်ဝင်စားပြီးနည်းနည်းရှုပ်လိုက်ရမှကျေနပ်တဲ့သိန်းတင်ဆိုကမင်းအီမိုးကိုအလွန်မဲ့မျက်စိကြနေတယ်။မင်းအီမိုးကိုထိကပားရေကပားလုပ်ခဲ့ပေမဲ့အရှောင်အတိတ်အလွန်ပါနေတဲ့မင်းအီမိုးကိုသူကမကြံစီနိုင်ဘူး။ဒီနေ့အခွင့်ရေးရပြီဆိုပြီးဝမ်းသာအားရနဲ့မင်းအီမိုးကိုလှေကားမှဆုံခိုင်းလှမ်းပြီးဖတ်လိုက်တယ်။ချစ်တဲ့မင်းအီမိုးရဲ့ရုတ်တရက်အဖက်ခံလိုက်ရပြီးမင်းအီမိုးလန့်သွားတယ်။ကြောင်နေရကသတိဝင်လာပြီးသိန်းတင်ဆိုတွန့်လိုက်တယ်။သိန်းတင်ဆိုဟန်ချမ်းပြက်ပြီးလှေကားပေါ်ကတလင်းခောက်ကွေးကျသွားပါတော့တယ်။အမလီဒုက္ခပါပဲ။အိမ်ကြီးရှင်မဒေါခေခေကြီးရဲ့ရင်းနဲ့သဲစွာငုံထားမတတ်ချစ်တော့သိန်းတင်ဆိုကိုသူအမှုတမတ်မနဲ့တွန့်လဲလိုက်ရင်ကအလွန်ပြင်းထန်သွားတာကိုသိပြီးထိတ်လန့်သွားတော့တယ်။ဧကန်းမှာထိုင်နေတဲ့ရဲနိုင်ထွန်းနဲ့ဇေယအူးကအဲ့ဒီအတန်ကိုကြားတယ်။ဟင်?လှေကားပေါ်ပြုတ်ကျတဲ့အတန်ပဲ။ဟုတ်တယ်။သိန်းတင်ဆိုပြုတ်ကျတော့ထင်နေ။နှစ်ယောက်သားအပြည့်အလွှာလှေကားစီကိုရောက်လာတယ်။လှေကားရင်မှာလဲကျနေတဲ့သိန်းတင်ဆိုကိုမြင်ပြီးလှေကားပေါ်ကမင်းအီမိုးကိုတွေ့လိုက်တယ်။မင်းအီမိုးကအပြည့်အလွှာဆင်းလာပြီးသိန်းတင်ဆိုရဲ့ခေါင်းကိုမထုလိုက်တယ်။မင်းအီဆိုတော့ချလိုက်တာလား။သိန်းတင်ဆူရဲ့အကြောင်းကိုသိလို့ရဲနိုင်ထွန်းကမေးလိုက်တယ်။ဟိုဟိုအမှတ်တမဲ့ပါ။သဘောပေါက်ပြီ။ဒီကောင်သိတ်ခတ်တာပဲ။အဲ့ဒီအချိန်မှာပဲဒေါခေခင်ကြီးကလှေကားထိတ်ကိုရောက်လာတယ်။ဟင်ဘာဖြစ်တာလဲ။သားကြီးဘာဖြစ်တာလဲ။လှေကားပေါ်ကပြုတ်ကျတာပါအဲ့ဒီခင်။အမလီဘာဖြစ်သွားပြီလဲမသိဘူး။ဟဲ့ညီကဘာလုပ်နေရလဲ။သိန်းတင်ဆူရဲ့ခေါင်းကိုပွေထားတဲ့မင်းအီမိုးရဲ့လက်ထဲကနေဆက်ကနေပြောင်းယူပြီးရန်လူဆောင်မေးလိုက်တယ်။မမေတာဘာမှမဖြစ်ပါဘူး။ရုတ်တရက်မိုက်ကနေဖြစ်သွားပြီးမင်းအီမိုးပိုက်ထွေးထားတာကိုစဉ်းခံပြီးအရသာခံနေရမှပြပြတလေတိတ်တဲ့ဆူကပြောလိုက်တယ်။ဟုတ်လားတာလေဘာမှမဖြစ်ဘူးလား။မဖြစ်ပါဘူးမမေရေ။ဘလို့ဖြစ်ပြီးလှေကားပေါ်ကကြာရတာလေ။ခြေကျော်ကျသွားတာပါ။မင်းမိုးကဘာလို့ဒီမှာရောက်နေရလဲ။ကလေးတွေအိပ်ပြီးမို့ကျမအောက်ထပ်ကိုဆင်းပြီးကျမရဲ့အဝတ်တွေမီးဖို့ထိုးမလို့ပါအားရဟုတ်ပါပြီဘာကြောင့်ငါသားကိုပွေထားရတာလဲ
ลีกาบอกว่าตัวเล็กจ้าเนี่ยตื่นแล้วว่ะงาตาโอ้ยพามาที่ลูกกายเนี่ยพิสูจน์มาลูกตัวมูนี่ลูกชูไปยาวะเขาบอกเลยอดีตเขยจะนอนรัวยังตื่นเดี๋ยวสูอันนั้นเช้าตาวะพี่มาไม่อิสุอันยาวลาบิสวยทุไลตาเมนูเสียตาเนี่ยตัวบ้าลูกชูร้าเลยเสียนายท่อนเนี่ยเสียอุตยากดเดียวจีบีอาจจะเป็นพันเลยไลเด ไอ้ดิจีเดียมาดอกเขยจีเป็ดน่ะลงในบีโลเช่นเช่นเปียโนเลยจะมาตั้งแต่กูนี่ไล่ตาวะอันนี้ยาวในบีสุดรอท่าเกลอไหมไม่อีโมก็ตัวรอป้ามาทั่วลาบีเอาแต่ไม่บุตรได้เด็กข้างหัวไล่เดอันนี้ไม่เลี้ยตัวเนี่ยเนี่ยตัวมันเลวตัวเต็มไปอายุเงินจันน่ะดอกเขยจีอ่ะตาอับเชี่ยก็มันยังไม่อีโมก็อับเชี่ยพ่อในบ้านเลยตาเลยเปียท่าเยตาเนี่ยดิโลไม่เลวอับเชี่ยมาลงในลี ตาพ่อเราดำเข้าเปล่าไม่มีตัวยาวลาบิทุไรตาบ้าขัดเด้ตัวรัวเสียวเชียนพิจูรีเรกาลูแต่ที่ตาอเมพันเจนิจาระเมื่อที่อาพี่อันนี้เด้ทอเขกันจิโกเสียนายทองยอเสียอุกาวะอเมกันลาเลยเสียวจามาปีตาเลยเต็งเด้สกุลเลยทอดาพิลาเลยเกว่าไม่มีเอ๋ท้าไรเปล่ารอตาเต็งเจนิเนสกับเจ้าเชลูอีว่าเปียวเปียวอเมพี่ท้าเราหรอไม่มีเนาะตา ไม่อีโมก็ตาอายุยังไม่มาอยู่เดี๋ยวมาเป่าเขาเกี่ยวมาไม่มีมาหน้าตะโกนตะลุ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 นี่เด้ทอเขกันจีอ่ะเปียสูบีอ่ะปอดตะโกนเปียตะตัวนี้แต่เพื่อสาวในนี้ทอเขกันจีอ่ะสกามยาวรีก็เจ้านายทอนี่เสียงอุกังฟังไว้ไม่จ้าทอเขกันจีไม่จ้านายเล่าตัวมาเจ้านายอุกังไม่ไล่เด้แต่เดี๋ยวสูไม่บ้าจ้าเลิกกับว่าจ้าลาลาเลยชี้ชอตัวลูกมาเข้าผู้เลิกกับมา ไม่อีโมเนสเอาไปไม่พาเรื่องเล่าอะไรต่อเลยไม่ฮะตอนเราเข้ามาได้ท่าเวงารุณียาสละไม่อาจจะตีนยาวไปเลยไม่อีโมก็ได้ไปอินโดรีจีเอกว่าอนาคตลูกเราไม่เอาไม่ด้วยบุเรไม่มาเรื่องมาดูบุเขาเดินไปเดี๋ยวสิไม่อีโมอัตนาวาเลยตัวบ้านนี้บ้านสิตัวเป็นมันเอาเช่นเนี่ยเขาไปไม่มีอะไรแต่เพื่อต้องได้ไปพินิจพิจารณ์ไม่อะไร ก็อพยพกูตีเหตุใดเนี่ยแต่เพื่อต้องปงชาเลยงารู้อันนั้นอาจจะเสียอยู่ไม่ใจผู้ไปเลยไม่อีโมเนี่ยเป็นแต่ปีไม่รู้ว่าง้าบอกมีมันจีบุล่ะเขาเดงารู้เนี่ยเสียใจมาดูเลยไม่มาเตียงกูทีนั้นก็ยุ่งไม่ใช่ปานเองกว่าอายาอยู่งูเรียกคนนี้เนี่ยไปเช็ดเด็ดไม่รู้มีตาสัวเสียเปียเสียไปไม่รู้อะไรบ้ามาเขาเดงไม่มาเตียงเจ้าแต่เงี้ยจะยังอยู่เปล่าเลยดีกว่า ไม่อยากงารู้ตั้งเงี้ยใช่ไหมทำไปไหมที่อาจารย์สอนเรื่องเปลี่ยนเต้นหนีไปเขาเด้ทีนี้อพยพก็ไม่มาเชื่อไปไหมงารู้ว่าเชื่อเด้ฮักว่าไม่รู้ว่าเป็นเพื่อนอะไรไม่รู้ติดเสพยาเด้เปลี่ยนไปกว่างาเล็บเปลี่ยนไหมเสียอุกาวะนั่งเสพไปเปลี่ยนกันเลยแต่อาจารย์สอนก็ตัวอพยพตัวมันเปลี่ยนไหมย้อนสู่ตอนนี้ตั้งเงี้ยใช่ไหมก็เสียสูบไปจังยังแค่วันนี้แล้วตอนนี้มันเนี่ยทุกข์แค่เงี้ยจีก็ไม่อีโมก็ ก็เลยได้กวนยามาขอด้วยเลยไม่มั้งไม่เอาที่นี่ไปเล่าเท่าไรไปดีมั้งไม่ได้ต้องรักกันเสียปะปะเพี้ยนเลยปะเพี้ยนมาเลยนี่อาตานะเสียติเสียติเล่าตาตีมาขนาดมั้งเสียจะมาเล่าตาเฮ้ยเฮ้ยเดี๋ยวนี้ตาไม่เข้าไปเปียวว่ามาละไม่อีสู้อารมณ์ร้อนตาทั่วตาเลยตัวใหญ่ตีขามานาโก้ที่ป่าเนี่ยจะเสียเสียขาดตาเลยอันนี้ สก้าวจีบอยู่เปล่าเสียงนั้นบ้าเรื่องสูบีนายท่านเสียงไม่เปล่าวันนี้เอามาเนี่ยมีเปล่าเปล่าลูกลูกว่าว่าอะไรจ้าจะมาก็อันนี้รู้เองมาอาข้าซ่าเราจะมาพิจารณาจะมาก็จะได้ข่าวเราพิจารณาอันนี้ตาลูอาช่างชีรอดเต็มเจนเนอร์ลุงยูเทก็จะได้ข่าวพิจารณาไปป้าป้าเปล่าเลยดอกเขยเงี้ยจีอาจอดตาลีอู่กังตัดสมาร์ร์เลยลูกว่าว่าอะไรจ้าก็เห้ เงาเดินหลังเลยดอกเขยเงี้ยจีอาเล็กก็ไม่อีโมก็ตัวบ้าว่ามาที่แกแล้วตาไรเดอันนี้น้องเนี่ยสก้าด่าเรื่องลุงนี่บ่าวีแล้วมาบ้าวันนี้หรออาศัยอาป้ากันยาลูกบ้าว่าลูกพัดตัวจะมาเลยดีลูกลุงยูรีเอ็มมาจำเนี่ยต้องมาเนี่ยจะมาบูตัวมาบ้าไม่อีโมก็เลี้ยงทารากาตัวใหญ่แค่ไหนก็เวงาตัวใหญ่พิเศษเลยสุบบีขยี้สาวเจ้าเนี่ยไอ้เจ้าลุงเนี่ยเท่ดี สกาวล้อเนี่ยทอเขกันจีเอสกาวรีก็ตู้ยังก็จะเสียเสียน่าเจนสิเลยเนี่ยยืนรีพยายามจ้าลาบีเนี่ยยืนสาวรีก็แค่จะมาตบยันไรเดี๋ย
di aje makau ni tami ni, ngamnya yang macam, nauta nyeri macam lau teh lai de, dokai keji cungui pelai dago mayu rawe, engan itu lari, cewa ni cengan ni cemingu, lepe ni tetang ni ego surat kebari, cewa alo tetang ni ego cabi, betoya malai lu sensan ini ye, dokai bawe betoya malai, doli si le biar macam cemu. ตัวอันนี้ชาวเมืองเจ้าสิ่งนี้อดรอยเข้มโมยังอาศัยดีหรออดรอท่านเลยไม่ต้องเจ้ามูอาจารย์ยี่ยบีดูวันนี้วันนี้แต่เงี้ยเจ้าเนี่ยเลยตีเลือดดูเรื่องมาหัวใจลูกไม่ต้องเจ้ามูไอ้เรื่องเช่นเสียงอุกอาเพียตัวไม่อีโม่ก็ดูไปก็ยังกันนับยังส่งอะไรเฮ้ไม่อีโม่ไปทำมาลูเลยตัวเขยเนี่ยเราทบยังไงไปเลยฮะแต่แกสู้เราไป จะมาเอาเยี่ยสเสสโซกาไลเดชิวมาเลยท่านี่พูดไปตามมาลูเลยไปตัวยามาเลยไม่ติดว่าอู้ท่านสุเลล่ะพี่มาเอเสสสกับพี่จ้าอย่าดีนี้ก็มีสองทว่าเก่าเลยเสียอู้ก็ก้าวมาเส้นลับไปไม่อีโม่ยัดเจ้าดาวิโก้ก้าวเข้ามาเที่ยวเลยเดก้าวจะมาไม่อีโม่ไม่อีโม่ก้าวจะไลเดเสียอู้ก็มีสองมาทว่าเลยจันโอบ้ามาไม่สายาดีลูกทุกคนก็เวสัย อีเสสสกับพี่จ้าแล้วบอกโอเคเดี๋ยวสั่งเวสัยอ่ะเชิญเงี้ยมาเดี๋ยวสั่งเวสัยไม่อีโม่ก็เสียอุกาไม่ไล่เดแต่เดี๋ยวสุตัวไม่อีโม่เราทุกท่านติดละติดมาวะตัวพ่อแม่มาคุยนี่บุละตัวจับเสียดาวีตัววาวีที่เราเอเบกกับเวมาค่ะเมย์ก็ส่งจัดเตรียมลูกมีอะไรมาเลยพ่อคุยนี่มาเลยตัวเสียมาลูกเจ้ามูอีบีอ่ะ เงี้ยแต่เงี้ยเจ้าพี่ลูกตัวป้าไม่เมย์ตัวเจ้าจะน้อยเสียหน่อยทั้งยอดแต่พ่อไม่เจ้าจะมาเอาอันนี้นะที่กบ้าจีกบ้าเล่าต่อตั้งแต่จะสั่งเก็บไว้เข้ามาวะจะมาลุ้นเส้นเดียวเนี่ยตัวรบลูมาเป็ดตาลุ่มยาละแต่พ่อป้าวิดาวะไอ้เรื่องนี้เลยลีกามาส่งเลยต่อมาลุ้นตาลุ่มตัวก็ยังได้เช่นสั่งเลยยาละตัวมาเข้าตาลุ่มไม่มัวต้องใช้เลยตาละโอ้จะมาต้องมาใช้บ้าว ย้อนหลังเนี่ยพี่ตัวละวะตอนชาไลดาวสุเลยไม่อีโม่มาพี่ไม่ใช่บ่าวตัวสองกาลุเวลีจะมาบอกกันเอลูซานาหน้าเล็บไปลูจีสุดจะมาเองอันนี้คือเงี้ยได้ไปจะพัฒนาไปมองมาเราจะนอรุเลตีวิตาโก้ได้เดี๋ยวสัวโก้จะเอาอุโรลุใส่เดชเย่ได้ไปก้าวมาเวนะจะมาเอาเคนี่เด็กกะลิริโก้ช่างเกียร์มาเลยใส่มาก้ามุอีบีอาเป็ดหน้ามาเลยอะคุไม่อีโม่ พาลูมาเลยไปตัวมาเลยไปตัวยามแม่น้ำตีบ้าเอาเช่นอดรอสิเลยเจ้ามาตัวเจ้ามูพับพี่ลูเลยอดรอยาวจ้าจ้าจะมาบอกว่ามาลงจงลูอืมถ้าสูไม่อีโม่ไปกูมาตัวสามไม่ใช่บุปผาเข้าไปเลยถ้าสูจะน้อยสูมีเรื่องก็ว่าเราสองคนทำอะไรอันดีสิเอ็งอะไรก็ตัวเจ้ามาละโอเคถ้าสูตัวจ้าสูเสียงอุกาเสียงยังมาสิเอ็งตัวจอดเดียวยังว่าเราสองก็ ไม่อีโม่ขอตัวมาเลยอันนี้สวยเฮ้เสียไปยังเรียนยาสิเลยไปยาวนานเลยตัวมันยังน่าจะวิพีเดจะสวยสวยอันเพี้ยเดนอะไรอันนี้สวยยี่อันเพี้ยเดนเลยขยันมาเว้จะนอนเลยมาอ่านเลยอะคุณอ่านเลยปะที่อ่านตั้งเงี้ยจริงอ่ะสามวันท้าเจอแล้วสามวันลูกยี่หนีวิฮะท้าสูเลยอันนี้สวยยี่ตัวมาขยันสิลูอันนี้สวยสิมาเว้ขนาดขอท้าลูกยามละเนี่ยอะไรละเขาเดออันนี้สวย ไม่อีโม่มาพี่กันเสียอุกาเว็บพี่ไรเดี๋ยวเหรอพี่อะไรไม่อีโม่ก็ตัวนี้แค่เดียวเนี่ยพี่เดียวมีอะไรวะอ๋อยังงงอ่ะลองรับผู้ลาลาลาเขาบอกเลยอันดีอันนี้สวยตัวลูกไก่มาชอบไปไรเนาะอืมงั้นตัวอันนี้สวยตั้งวันนี้เป็นยังโอ้ไม่อีโม่ว่าเตะเบี้ยกูนี่ลุนี่ลูกว่าก้าวไม่เลยจะสักกูนี่เป็นไหมสาวงาก็ไปเล่าเลยอันนี้สวย ไม่อีโม่ไม่ไรเดเสียอุกาเว็บพี่เลยเชื่ออยู่เนาะอันดีสิเอ๋ว่ากูแต่สูจะนอนลูกก็สาสิเดี๋ยวตัวไม่เนาะก็สาสิฟงสลัดโอเคเจสุจะมาเรื่องกูเสียอุกีเสียอุกาหนุ่มเสียบีเจ้าตัวนี้ไม่อีโม่ก็ตัวสวยๆก็ตัวเข้มมาเว้นี่ฮะชอบไปไรเดอันนี้สูอ่านอะไรด่าดูเลยแต่เงี้ยจีเม่ที่เราดอกกูนี่มาบอกกูเจสุจะมาเรื่องอันดีสิ อพยพจากสุสุยก็สาวเนี่ยตีจ้างเสียตัวเองมาไม่อีโม่ก็แค่เด็กแค่ปีไรเดอแค่งาเจมี่เม่ไม่อีโม่อัตรา
นักเขียนอาตานาโซอาเขมาวีเสียอู่ก็เสียนายทุนเนี่ยทุนนี้อาจด้วยใจเสียนายอ่ะอันนี้คือเงี้ยแต่เขาสานาเซไม่ใช่หรอฮะว่าพี่โลเลยไม่ยิ้มโมโหเอ็งอันนี้เนี่ยใช่เลยเด้อฮู้ล่ะอันนั้นเต็งเดียบ้ามันไม่เปลี่ยวล่ะเปลี่ยวมาเลยไหมดีกว่าล่ะตัวเจ้าเสียอยู่ตาตาลูกไก่สานี่เลยไม่มาเกาหลีทุกข์ยาวดาวกังสาวนี่เลยจอดรอลูกมาเสียนให้เกาไหมอะคือไม่ยิ้มโมเป็นมาเลย งานกูยิ่งไรยาละปอไม่รู้กูยิ่งอะไรงานรอยสามมาต้อนท่าไรเดอาการเราไม่ใช่รู้อาจารย์เนี่ยไม่ได้ขยันละปอต่อมาดีเย่ตัวบ้านเสียดีเย่ด้วยเราคุกคุรอไม่ได้งานมีสงสารไปยามีอ๋อเสียไปเถอะไม่รู้มีตาสูยิ่งเลยต่อมาไม่เอาละเขาเตลีไม่ยอมไล่มาละไม่รู้เขาเตยเนี่ยเป็นเลวเวอไปร้องงานมาไล่เพื่อนนี่รู้เลยเอ้ลีลีเนี่ยท้องเลี้ยงรอ เอ้เดี๋ยวพี่ปีนี่วิเฮาล่ะเอ้เดี๋ยวมีอะไรสิ่งเงาเราจะใช่มาบอกอีหลีไม่อยากเลี้ยงเราเงี้ยเสียตัดที่จีสุรไม่สวยอ่ะป้องเต็มยาละบอกไม่โม่งานยังกูนี่จะเนี่ยกว่าไปลูกกูนี่มาเลยงานรูปยังเลยตัวเองตอนเลี้ยงพ่อไม่ใช่กูกูบอกหลังไปดอนลูมาเว้ยเอ้ถ้าสุเล่ไม่อยากตอนเลี้ยงสิ่งเงาจีบอกเกาหลีงานตอนเลี้ยงสิ่งเงาจีไรไหม ตอนนี้ตัวตุ้มเมื่อสู่เส้นพี่วีก้าวหน้าบ่ตั้งเงี้ยเจเนียไม่อีโม่ก็สานาตนาบีไม่อีโม่เส้นพี่ยี่ตัวเส้นสาบีจานีงารู้ยังเส้นเส้นเส้นมาเปลี่ยนเก๋ตั้งเดี๋ยวสู้มาเปลี่ยนมาเพื่ออะไรไหมเขาเดี๋ยวยังนะอะกูไม่อีโม่เนี่ยนี่เอาตีไล่ไปทุกข์ไปออกมาเขาเดี๋ยวไม่อีโม่ก็ตัวตัวจ้าบีอะเปลี่ยนจานจานะงารู้ล้วนละขันลงมาเพื่อผู้เขาเดี๋ยวอะที่เจเนสุยงารู้ว่าเรากูนี่ไล่ออกมา ท่านสุเลตัวเราไหมอาจารย์ถุยฟังเสียงเนาะเอ๋บ้าตั้งเงี้ยเจเนียพี่เอาสูบีแล้วคนไรจ้าเลยเจเนียทองอ่ะตู้พี่เจเนียสก้าวอาสาพี่ไรเดตัวเลยเสียไปเถอะพี่อุ้งเหลวตัวมันเนาะตัวมันเลยเสียเจเนียลูตัวเลยมาตันนี่ตันนี่อายาเรโก้ไม่ใช่หรอเขาเดียร์ยังยังไม่ตัวเลยอ่ะที่อันนี้เอเดียร์ไปตัวมันสุดหรอไม่เลยเหรอฮู้กูเล่นเล่นมีเสียเจเนียร่ะตัวเลยอากูยิ้มมาลูกูละ ไปรู้เปล่าเลยจ้าเลยเจ๊ยัยยัยรู้ละปอเจ๊ยัยอ่ะตอนนี้กูมาละจะนัวอามามาอาระอาเรื่องกูใครมาลุเลยเฮ้อาเรื่องว่าประตูสีลุเลยสีบาร์เลยมาเลยไม่ไปไม่ถูกว่าที่นี่สก้าทุ่งเสียงเนี่ยเปล่าเลยว่าละเขาเจ๊ยัยยัยไม่อยากไปเจ้าจันนาเลยปุ่มเลยเนี่ยเปล่าเลยกว่าตอนนี้สีมาอากูยิ่งตั้งใจลุไปเลยเปล่าเลย ตอนนี้ตัวที่นี่พักเพียงเนี่ยเลยสกับพี่น้องอาจีเนี่ยไปฮิฮิอากูยิ่งตั้งยังเอาพี่อะไรกว่าไม่หากับมาปนตะปนเนี่ยเนี่ยนี่ยังงงงฉันเอาตั้งยังจริงอ่ะเอาลงหลังชาบีเอาลงมีอะไรลงทุกข์ยังเนี่ยฮู้ล่ะไม่ยังตั้งยังจริงอ่ะอากูเป็นมาเลยอามีตัวมีพอร์ตสามมาบ้าฮะไม่ตั้งยังจริงไปเลยไม่มาช้าละฮะเปล่าล่ะไม่งั้นเลยโมไม่เลยพอร์ตสามมาเนี่ยพอฮะ ทุเรศเส้นไม่เลี้ยงตั้งยังจริงเฮาล่ะเฮาป่านี่ทุเรศอะไรด้าไม่ยังตั้งยังจริงเนี่ยมาที่รถตั้งยังจะเจริญลาบีอ่ะลูกชายเลยต้องสิรู้ละเฮาป่านี่ไม่ตั้งยังจริงเนี่ยมาฮ่าชอบตัดเทตมีเรื่องสิรามาเฮาพูละฮะลิลี่อะไรเจ้าหนูอ่ะตั้งยังจริงเนี่ยเว้ยดูเรื่องสามยูสงสิยาบ่ดรามาลาทรอนี่ไม่ไปทุ่งยังเช่นเนี่ยมาดูนี่จะเอาตัวพี่เนี่ยมาเลยเสียยัยยัยสิซาลามาติว มาลาทงอ่ะตัวเล็กเนี่ยแต่แกรู้เสียยัยยัยฮิซาสุยเส้นนี้จะพอรักที่กันอ่ะข้อไหนก็ไม่มาลาทงอ่ะเอริโลเส้นสามีสอบพี่อะไรเด้ออีลีข้อไหนจีบอ่ะแต่แกรู้ตัวเลยแต่แกบอกว่าถ้าสูมันเป็นเจ้าของข้อไหนก็ไม่เนาะแต่ไม่ทราบว่าเสียนายทงอ่ะตีวีทันจีบอะไรไม่ไปทงอ่ะซาจีกันเนี่ยเหวี่ยตัววีมาลาทงอ่ะไอหมอลิมยานเนี่ยดูถ้าไม่ทราบสักวันก็เสียไปถ้าไม่ทราบกันอ่ะทว่าอะไร เจ้านายทองข้อรำไม่เหม่งเลยเจ้าโง่ไม่ไปทองเนี่ยพี่เจ้าหน้าเจ้าซาจิกันหัวหน้าเกเรมาเลยเด็ดดีสาวเลยทำไมซาบีไปเดินในรถน้ำมาซาโรเม่เด็ดดีไปกันโง่สวยว่าชาบีมาลาทองอ่ะกระไรทายมาทายเน่มาลาทองอ่ะไปดอกข้ามาซาจิกันเนี่ยทายเน่ไม่ใช่บุดีโลทายเลยเช่นฮะแต่คือกูพี่เจ้าเนี่ยสุระไม่ไปทองอ่ะตีเอ๋มาบ้าพี่เจ้าหนูเลย เสียเยอะๆจังปอไปเลยตู้ข้อลามิสุรีก็ไม่จำมาเฮาละเฮาเต๋อ
tunai belu patah ni leh mati u. Memalai arah awet tanya apa ni ya? Tu cetu ni lah mati u no. Pian ni apa? Memaga belu mengli mule suati cello. Kau lagi dah. Mauli ya, dapat tu ya lah. Kau bini bini. Mama ya segulam suwa. Mengli oh lila ni apa? Ajen sorry dah makau ni. Mengli suwi no. Mama lama dapat tu mama hafu no. Mama ini cello ayo dapat tu mana lah? Ini tu oleh lah ya mama. Tentori mengli suingo mama. Tawat tu pi ya mama. Tapi me mau ni lata pi ma. Tu lata kau pi ni mana? Januari mama lata pi ma. Lata lu pi mama. Si kau jodoh lu mu pi puli. Mau ngah sana lagi tapi mau lata ngah mana ni je tawari. Mama kalau taya ma me ya cina tepoli. Hau dah piorali. Ata kau lihat na ni nevi. Mama le enak juga mi. Mama enak juga, minum betul macam mana? Jangan orang kali mama hau pun mama ye. Toko, ini enak juga ni kesan, macam ni lor. Mala tu ngah, sesuatu ni piu piu terdah ni. Tu ye adui lego, main tu sura, tadi jero, lulu je ye bangi kang tuan lari. Oh, ngah wari tuan ni ale. Kau main tu cak, ngah yang kau na, betul macam tiada macam tu. Dari jin lalu ni lego main tu le. Tinggal macam tu, malah tu ngah, seni yang sena ada, main tu go top yang cemeh, mungkin macam kau lomi ngah pegi le kiri go, teh ni apa ni? Memang sih lor ini, mau leh kau usai no? Tu ayat tenor le tu nih, inau cahpi bi ma, tapi di inau biu apa ni? Mungkin ya sekarang, mau pih tu go seapa ni? Dia kau mah sejauh macam tu lor, tu kau rai le macam tu dedi adua, inau cahpi lo macam ni mu? Siang utang o, siang ni tu ngah fokus deh. Siang ini, dolly a, mana pihon engo, mei imu kau lalu pioni, mei apa lalu pioni lalu le. Naya lari tengah je, sama ni bi, lalu shani elu pioni deh. Dolly le aku luni a, kau cuma lalu pioni dapo. Dolly a kau mebo, lili a, lili a, dolly bi biya beli. Tasha mei imu tu senpi apa gua, hati, tasha mana pihon ngah lagi me. Mei mo, sangat ni tak kau ya? Kau mili, di kesa, tenai so mabion ya uno? Iwa gua, raja mei mo lagi nausha ni masuklo, ngan ale panie gua. Tapi no, ee kau mili, siang uga mei mo senai thono ema, asen pi tuan kau lagi tang lu tu mili. Nauta ni mana sa, ato uli netu kopi tuan senai thong apa jalan de? Tole, cina aku we mei mo tak kau lagi meno? ไม่ไปทัวร์ยังไอจีก็เจ้านายทัวร์เสียพักในเจ้าลาวาเลยไม่เอาตัวเสียทัดแต่หนีมาละตัวตัวเราอยากบอกว่าเยจีนี่รู้ว่าตัวมันไม่บอกเลยไม่ใช่บุล่ะไม่ใช่อ่ะตอนนี้นี่อะไรตีปีอาเซมเปียโลอ๋อเจ้านายทัวร์เจ้าเรื่องเมื่อไหร่ฮะเสียงนวลฟ้าเรื่องสุราเมื่อไปทัวร์มาลาทัวร์มาแค่ไม่บอกเลยสาตาวีเจ้านายทัวร์เอามาทัวร์นักก็เสียงอุบัติเหตุเลย ตัวที่อาบอกว่าไม่อยากตัวที่อาขอลูกงามีอาพี่ลูกเลยมาเหอะผู้ตัวที่อาอยากจะบอกอะไรพี่ว่าเลยไม่มีมูลในเรื่องเส้นที่มาบ้างพี่บอกยี่จีว่าเลยกว่าในยามตาสกังจะพี่พี่เนี่ยมองหน้าเราสังหูช่างลาบีงาอันนี้สวยขอลาเอาไหมอันนี้สวยเฮ้ดูเลยสิยังมาเกี่ยสานในช่างลาบีนั่นเลยไม่มีมูลในตัวฉันหรอกงาตัวนี้ในตัวฉันนี่อะไร จนรู้ว่าเชื่อว่าตีไม่สวยว่าอันนี้เองอีว่าช่วยมาบอกแต่แกว่าตอนนี้ตัวข้าเราไม่มีมัวตีบีเพียงพอละอารมณ์อันเดิมเราเนี่ยลูกตาเราชัวร์เลยเฮ้กูจะเอาเนี่ยกูยังไหนท้องสาวๆสิสิยังหน้าบ้านละเฮ้เด้ไม่มัวตัวอารมณ์ยาวไปเลยเฮ้ฮู้ละเป็นมาเลยเช่นนั้นเลยตอนนี้สิมาตอนนี้อะเราไม่ใช่เป็นมา ยูเน่ตัวเราหอดแต่มาอารมณ์ยามาโม่ตอนนี้กูยินดีเลยลูกจะมาสาวเวทเดินได้หอดแต่เราก็น้ำเลวหอดแต่เราไม่เข้าผู้ตอนนี้เวกูยามาจะมากูยินดีรับเชิดเสียงลูกเชื่อมาเลยลากาโร่ตอนนี้เนี่ยเวียดเนาะกล้ามาวีท่าเสือไม่มีอะไรเขียวอันนี้สวยจะมาเอาลายตากันพี่วานะเอาลูกก็สาวเวกูตัวกันพี่ยามาบ่ ไม่ไปทั้งอ่ะเราไม่ต้องทีเว้ยเช่นนายทั้งอ่ะเราไม่ต้องทีเว้ยเช่นนายทั้งอ่ะมันเอาแฮร์รี่เลมาชีเดตุยเอ็ดเชื่อว่าเจ้าจีเดก็
ก้ามาเว็บีเซเว่นเอามาเชื่อเลยดีแต่ฉันว่าไอ้หมาไม่อิโม่ตอนนี้เนี่ยตัวยาวเนาะตอนนี้ที่หมาไม่อิโม่เต้ตัวช่วยหลับไปเอ็งเรียกจีบอย่างนี้ไม่อิโม่ก็ไม่อยากเสียค่ะไม่ไปทุ่งยาหน้าลงตากะไล่ของตัววันนี้ฮะงาบลูพี่จ๋าเลยไอ้ที่มึงเลยจ้าเชื่อมาเข้ายาบุเลยตัวเสียใจยังมึงกันเลย ตู้ใส่กูอันนี้ส่งทิ้งเลยเด้มาลาทองอะไรไม่อีโม่ยังเชื่อตัวเลยว่าจีบีเอจียูตามไม่สว่างตีเลยเด้ไม่อีโม่ถ้าจะน้อยทอลีดอมาลาทองเนี่ยอุลีอุไม่ไปทอมาโอเคไม่อีโม่เอาลูกชายเนี่ยสูโอเคมาทอลีทอลีรู้เชื่อไปเถอะเบี้ยวเนี่ยหอดเดือดตามมาหัวมาในเส้นเนี่ยเป็นเลยเว้ยจำพารีเชื่อว่าไม่สวยเนี่ยเลยไล่จำมาเลยอะไรจ้าทอลีเนี่ยกูบอกแล้วว่ารู้เลยรู้ไหนมาละโอเคทอลี เต็มยาไปเมื่อสุ่ยจะมาพามาสู่จูซานลูกบ้านไหมเขาบ่าวีลากายอ๋อเปล่าลูกจริงเลยอะไรเลยมาพี่อ้อจะบ่าวตอนนี้รู้ไว้จีบีเสียงเป็นมาเกาหลีเลยตอนเขยงจีเอ็มมาลูกเขยงยาไปอยากให้เด็กล่าสาวมาพี่อ้อจะมูตอนเขยงจีรู้เนี่ยเป็นแต่ยี่ป้ามาพี่อ้อรู้แล้วเกาหลีเลยท่าสู้ที่นี่เวตอนนี้รู้สิ่งกูยังหลานนี่มาละตอนนี้เสียงเนี่ยได้น่าแก่บ้าไหมแล้วอยู่จูบี เช่นนายทองแท้นั่นเองต้องแก่จีเมพีเดไม่งั้นเลยก็ไม่ไปทองอ่ะเสียใจจีนายเดเสียใจจีนายได้จะตีเนี่ยพี่สาวเนี่ยไม่งั้นเลยเดที่ยังไม่กูเลยแม่สามีบ้านเลยไม่อีโม่ยังอัตตะกูตีเจเน่ตัวอารมณ์ไม่เจเน่สักก้าก็มาลาทองอ่ะไม่ได้อัตตะย่อปนันนี่ชีวิตเลยนั่นสังอันเนี่ยป่ะเช่นนายทองแท้ต้องเนี่ยเราจีนี่เดเช่นนายทองอ่ะบาลูตุ้งแท้อัตตะจีเรลูกก็ เซเว่นสาบานเลยลูกไม่ไปทางอ่ะด้วยเลยเขาไปเลยที่นี่แบบยังไงรอเนาะไม่ยัดแหวะอาการเสียงไปทำไหมถ้าสูไม่อีโม่สั่งไล่ปุ๊บเองจะซื้อเรียกอยู่ข้างไปยังคนละแก่ไหมเนาะเกาหลีจะมาเอาคืนพี่บ่าวจะนอนเลยยังไล่เปล่าไม่ตอนเลยเกาหมาวิ่งไปเสียงอุกาวะนึกเสียบีเปลี่ยนพลังเลยตัวรถถ้าตาบีมาได้เปลี่ยวเจเนียสกาโก้ไม่ไปทางอ่ะเปลี่ยวเลยมาม่า กำมาเลียเสียแท้ต้องในต่างจีเนาะเอ้ตู้แท้จีเอ็มเงี้ยเลยว่าลูกเสวยสาระเลยไม่ติวเมงเลียตีตีเงี้ยเงี้ยเนี่ยไอ้หนูเรียกพี่ชอบเราตบหัวจ้าหลังเทนเอแต่ปู่จีด่ากันเลยอารมณ์พี่สมาร์เองเมื่อตัวเมื่อแท้ตาตัววิไม่เลยชาร์ลีฮะมาม่าเลยภาษาอังกฤษจะโน้ตแบบยาวเลยลายยาวเลยโตจ้าตัวไอ้น้องจ้าบีอุลียามาส่งเนี่ยลูกอยู่ตัวจีเพี้ยนี่ไหม มามาอพยพตัวนี้ลงเลยพี่ตาหน้าไม่ใช่หรอแม่ตาลูกอยู่พี่บีอยู่ซูเมตุไม่ใช่มามามาเลยอพยพอีหลบไปชาวจีเมลูไม่ใช่เป็นพี่มาเลยอเมริกาตอนนี้ฮอตเตอร์ก็เจ้าเยี่ยเสียป้าวายเนาะเสียวจ้าชาวจีมาสายาเลยพ่อวายเลยมาเข้าผู้เสียวจ้าไม่ใช่ไม่มาก็ไม่เต้นเต้นมาผู้เฮ้อพยพอีสุราตุรกันติดละพี่มาพี่อ่ะน่าเลยตุรีเลยมามาตัวกูตัวนี้มี มิงเลยเจ้าจุดยามตีหลังลงอย่างงานที่เราเอพยพเราไปเมนูก็พิเศษนี่ลูกเส้นพี่เนี่ยมาเข้าละอะไรเราเข้าใจมาเข้าผู้พิเศษจีบาละด้วยตัวมิลีมาลาทองอ่ะพิเศษเนี่ยสั่งทัวร์ไปทัวร์ตัวบาร์เลยไม่ไปทางเชฟพี่อ่ะจะยังแค่นี้จะน้อไม่อีโม่จะเสียงคงตัวละมามาตีหลังผู้ก็จะน้อว่าเลยมาสาเก้าเนี่ยตีก็มาสาจะไม่อยากพี่ไม่ไปทางอ่ะสิที่กับพี่เลยไป เป็นแต่ชาเลยไปเลยสั่งอุตตรกับไม่อีโม่ยังเอาไว้ซะเอาไว้ทั่วที่กูจูบีตอนเสียสุ่ยกูนึกเสียบีทั่วหลังแค่ไปงั้นเอาไว้มาปูนี่รอเลยแต่สิงห์อาบีอบยานายไหมชาวบ้านก็เช่าว่ามาชาทับไปแกไหมก็ไม่รีเสียอู่อ่ะตัวเช่าว่ามาทักแกไปเสียในทองอ่ะเอ็งก็มองหน้าเลยจะมาด้วยอ่ะคุณลูกเสียเป็นยังด้วยกูยังในทองได้ไปเจ้าจุดมาเลยแต่เดี๋ยวสุดจะไม่อีโม่จะนอนได้ไปอ่านานี่อ่ะ สิ่งเล่ามาเก่าเพียรีพาลูกอาณาญาณเลยตัวไอ้เจ้าหน่อยตั้งเงี้ยเลยตั้งเงี้ยจริงอ่ะที่ลูกเอาแต่ใจเนี่ยเอาลูกไปก้าวเสาหน้าอาณาเราปอตัวยาลูกยังก้าวตัวเนี่ยเป็นตั้งใจมาเลยกูยังไหนทั้งยังไม่มีโมลูไอ้หนูเรตติข้าเชียร์มิงลี่ที่ยังก็ตัวโมลูมาเลี้ยมสังสกายเด็ดตัวเขยงยาเลยตาตาไม่เจ้ามาสานามีจะมาเอาที่มีเต็มไปเปลี่ยนอะไรต่อเนาะตัวตาโอตัวเต็มเชียร์ตัวยังน่ากู ก็จะเอาเนี่ยก็ยังไหนทุนเราอยากใส่ถ้าก็ตุ้งเนี่ยจะช้าสิไหม
好的，都看明白，都晓得我今朝路还没在乎。过夜那天，你要个怎么离家玩的？今朝姨妈、妹姨母、谁家来查你奶妈的？你要今朝话，你路熬天家里谁家来没事？怎么用了老老婆淘宝都来打包？老李阿里淘宝干嘛的？妹姨母奶奶，老李妹姨母看明端嘛对家的，怎么来看明端嘛吧？ 有人说人呢，现在穿着穿的要拉皮，现在穿啊，身为阿妈家也来的。为啥这道理，只能带给妹？没好着，怎么办的带把妹？阿哥哩，没带呢，怎么带妹？哎，妈妈哩阿表妹，哥带把罗哩，妈拉穿啊，爱跟爸爸家里少交你的。罗哩，哩哩哟，阿老大妹哩，妹姨摸着阿看别别别来，别别别贵，来妹姨摸。 梅姨母和麻辣串啊，用车上的烤来的。梅姨母别看被他拿来，奥特妈妹的，罗里呢？隔了看麻包，干嘛的？来，梅姨母也看我，罗里来表妹。伊把麻辣啊，阿看那个为啥这道理不比变出来娃的？麻辣串呢？都阿看那个梅姨母搞回来的，再往比阿高老边手上细细他的阿看我对呀的。梅姨母，你也看我在啦。 再把你道理也结束了，你还这么的？多看看你哎呀，爱看他，不比别人上新鲜非常的，爱看我对呀了，没一毛个结束得来的。给，爱看你妈的拿来哦，我那啥子道理别什么了？怎么拿这么路把我道理也过了不样子？今天嘛要得拿吧哦，妈妈楼上没水杯你要了，别路啊，可多来把道理，没有，别打么路嘞。 你来看他那里是的，他说了道理，过山老二他们在哪有看了，都拉巴里没。现在从我耳朵后边，没一毛看见。没一毛，爸妈阿妈哪里呢？路还长些，道理有标。好给，多阿妈的多些嘛贵，道理阿公龙几米，谢谢妈妈，都要老一个，道理阿面嘛，不然路面天大比拉少了。现在从我说道理，道理呢？ 现在从六十岁出道的，弥补上我麻辣串的都没一模二来开的。哎，你要看哪天话费，哎，那别谁瑞个，阿婆人别谁买票了，生日的咋都那样的多。麻辣串啊，哎，木也要阿老奶奶的，没有得没事了，哎，我进来用的对的。他们三个家里的事，弥补上我麻辣串啊，会费，没一模二来拿的。妈妈，哎，得我靠拉拉哦。 哎，得么好铺，起码妈妈有鼓楼陪我。好了，怎么个妈妈有过年费，吃不要铺，现在老百姓呀。好歹没一亩耶，吃大个，当然固然吃大。过年那头路啊，都娘吃没啥走路了。不是讲么不要吃皮面，当然吃嘛，他不走路啊。哦，今天怎么吃皮吃那里，皮没拿着嘞？你话是贵，嘿，咱们老百姓吃皮包没？ 来呀，再点水，哪里吃皮皮哩？高米哩，吃几包？今天八一时间他拿来，不是老表叫接单嘿，看人家的办退票，十六月到头时间他哩，忙着你要转，他们在我十来块老手拉鱼哩，没那把手，高米哩买完手了，到了呀，俺他们我三边时间不一样，伢啥哟？这看着哩，俺在瑞那电脑上也，对我瑞那要了，我三边加了屋里。 看人家的办退票，起码老百姓也是。嗯，梅姨母吃吃那时候吃饱，麻辣串啊，这大兴我吃那一个，梅姨母看人家的办退票个，老干娘给开来的，这段来了呢，老干担心大爷帮我这边，谁提个起租你办的？阿龙吃票比麻辣串啊大比梅，梅姨母吧，爱干担心一个够老的，梅姨母也，你老对啊，对对老妈婆。 怎么阿娘会道理？一般没几万哦。梅姨母，谁呀？的嘛，阿罗阿罗苗，六岁进来没好铺。哎，老对呀，妹妹大瑞呢？得三年，阿罗对吧？梅姨母也是这个麻辣串啊，脸上大的。怎么阿罗没有得包？都罗爱干身边，他也是个表弟噻。他们在那有得片，你要到他们在我片身边，太白来包的。毛三老爷，你妈贝贝，好给妈妈。 driver三那个，他们家有被出大话的，明白一通了，都我的个，哥们的个，都也没找对呀，明年咋着呢？都上班，
熊生一个，他们玩我变身变人，俺就是把他们杀人。看眼睛的白腿彪，可真准的玩人。今天谁呀？一个白腿彪啊，俺找高那位，好歹找的呀。没办法，他看来的，俺妈也来压过来，刚没被卖。今天奶奶出差的也露天的，今天年里杀他们玩嘛，俺老俺就是把他们杀人。没一毛吃他的，我打你等你的黑的快个，巴里巴里。没办法啊，黑的时候可以，白腿彪特地要被彪来的。今天妈妈老背来的白腿彪，到底哪只阿啥？阿龙在家。好了，阿拉没一毛也来呀嘞。咦，没一毛啊？他们吃的你阿爸，会巴你阿啦？现在穿阿阿弟都没来着，妈拉穿要没办穿阿爸，没一毛弥补了为哪个？现在穿没在路彪哪路听到嘞？到底阿没会开马乌龟？都阿爹会老大吧？好吧，你个人来穿。怎么现在来我在那帮你问老大吧？你我打来的年底来，都会吃大嘞。好了，没一毛啊，现在找大位。没办法啊，这就偷跑表了。没一毛也行嘞，楼下打牌嘞。阿爹都在做，看伢车尾地基的路标几个，几米里来都也行嘛。看啥物都有撇大那个特地表面嘞。没一毛也来要，毛里的肚里再点水，妈妈得打了包。找你啊，找你随便，没一毛要开门的鸟呢。哈，过年来穿啊嘞，没一毛个是阿阿奶奶叫来的，妈老穿嘞没办穿咯，一件件拍来来家里。没一毛个，现在穿啊没看样，穿你的路，你要打住你的没穿过差没？怎么只要在阿阿们的店铺，阿老的哥哥老你阿妈进那路吧？哎莫阿老的妈咪老的阿老哥，没老谁进路吧？现在穿啊。都为我靠他呗，奶奶路没一毛天马收银呗，要来钱啊！马拉车不比当地要便宜来的。到里屋了，一毛二路老师拉牛，好难收的十块个。马拉车啊没来钱妹妹，没一毛是马毛，阿那边没标。没一毛也来呀个，啥高拿了阿妹妹。到里也来呀嘞，带个高马的过爷奶车耶。你要是弄高马的，来呀钱要了，这样的店没都不包。我那片么呢？妈妈呢？没一路，边用的就打我，这臭逼谁的打我来我们忙哩？谁会穿棉包？好的，到时候三拉呢？干部来没哩？没部来哩？妈妈把他们打来没？到时候嘞，必要哩？妈拉出哪里？都也过完干的这些项目，过来没忙哩？别谁的带阿妈去了，三拉把了先别养路吧。下班哩？怎么把他们带来嘛哩？沙道比地皮干的温差比，弟弟一出外国，一看的马沙渣的。那阵呢，马拉托那都没一毛个，故意吃掉皮皮，谁个马拉托那来巴拉的？现在的阵，一出时间吃掉皮马熟了，后马是皮没，底下路正哪里瑞，我打马皮马。后马那巴拉罗，现在瑞个你是人，啥子人爱看哪啦？这边八位。大妹妹，庄里啊，好养人，俺那时候那八郎那边嘛偏哪里？过年来弄啊！都罗都我里啊，大伯当俺奶奶，你妈老的身体也蛮好啦。庄里大大哦，怎么过年不买呢？小妈的乖，每一亩呢，你也打住你来养妹妹，每一亩也俺你一摊，一表一手，谁这个麻辣烫啊，大伯家里的麻辣烫啊，没办法吃，希望也没变少妹妹，过年这样呢，三瑞大哥你得的。二零年呀，我那妈那呀，娘爸妈杀鸡赶马太爷，没一毛一张我表家的。妈哩，都哩爷啊，隔离三妹妹，妹妹刚学着打呗。妈妈，没一毛他跑家那边了。好的，妹个哩啊，这边立马歇机，谢谢你把乖。妈妈他跑家那边吧呗。都说啊，龙眼的皮皮妹，你到台南来，俺那瑞家家的，来吃普罗爱的。谁这样的嘞？老老实，老太太帮我包的吧不？因为妈妈个那个新年都问，都说请你替妈包。妈妈说三娘们说呗，都说也请你，少这样的也包，好包一片。每一亩包，你请你也四个，六十六包里呢，都那老老哦，没白汤啊，包开汤来的。现在汤，这样乌肉那样，点点素呢，送别家里。每一亩也将我先来投药，这样我把沙皮没标过，等点说啊，再讲沙拉嘞。
没么，俺瑞俺出大了，俺也着洗胃瓜。没也忙大的，你偷来着你妈包。没好铺，俺有加班路没压路，这厂里也大比，还加班路着你妈包。嘿呀，没事搞哦，先生姐姐表演搞没？把皮露来瓜？没啊，没听到喽。没一毛，气着没点来压路，看别人没了。没一毛，不得看是也没个理啊，没有拍没露露。哎，下关你啊，蛮好了啊！你怎么？没弄啊，反正没一毛不搞，你老哪里啊嘞？俺罗嘛，那妈妈是妹妹，那妈姐上哪路嘞？没路，你把高级的搞，等下真路表扬嘛了，晓得瓜？哈，我不变态哪只了？地铁上表情的耶，没一毛一路逃避，你查来了？没一毛不老都看小短奶奶说了，对呀了。都落落路上没有啊？你是没啥吧？哦，哪是呀？店家们，你刚才特别是俺表演，俺甩臭美来没？哎，店哪位讲呢？哈，没弄来过，俺有二路没老板呢。他说没有钱呢，没啥干的片。讲没？没弄么钱呢？没表。你听嘛，俺的讲呢没好办过，俺的也面子。没有二里谁这个，俺路还小呢。一把过没表了。我陪看他了，没屋里是俺老母了，伢在哪个没？小给啥？小妈没表，俺们哪个呢？哈，没伢嘞，是俺哪去了？好的，没伢俺老王哪路没撇不？哈，把撇了嘞，没一毛，俺俺个小妹妹，道理也靠他来的。哈，没伢俺啥，俺也啥哦，撇了来不不？八卦，现在从俺多大撇准备？等点时候先把个俺那个甩手干来的。老太，俺俩没有明白啥个，托起对比咱们，给爷娘多大五十？这个哦，俺都等眼前一片个，偏来单位搞了没 ？Sorry 哥，俺老大娃，碰你刚看了，找我来六点六秒，俺都没帮起么？眼眼里里也帮了哪里哥？阿哥嘛，谁我么乖娃呢？他说没也出了片，俺都呢，俺老给啥么那么不得呢？搞没？当然。没一毛，没一张，俺那个靠他了啦。没好铺，俺老看来的。好了，但是没一毛啊，没弄俺老的麻包。俺那么塞么？俺找你塞呢？哦，都给啥？查来包了光。都俺老王塞么啥了吧不？但是嘞，没这个地方是。哎哇，他呢没弄别用了，先把大家麻包好了。哎，俺刚呢来也麻了，没弄刚呢来也麻了。Sorry， 我等点手，今天拍点爱点的嘛，没买包。好，把片落来。没意思啊，找你阿婆片来嘛，没落。好瓜，我也来吃呢。没一毛，都把他都一丝丝泥巴子，没来来没撇不。没要来瓜，我他没一毛，不比阿里差你阿位。等点手，阿罗么表呢？现在我没路么山的阿罗哥，那马前山那边。过年呀，对了，谁呀？我个多大批皮问票了？等点手不是被打的，没有么可能么？俺的一转，没呀，谁收进了？来那边的口口乐意，没俺娘是嘛是乖妈呗？搞没嘞？地老大们来谁家没水嘞？没来不管，俺打了没？等点手啊，谁收大皮没？谁呀？屋内人来冲啊，可有么师傅？哪个别样？地老搞没嘞？等一下一批个。三米内嘞，晚点上不休。龙哥呢？那个，到 K K 机的 A 包买的第二个，第一点手脚不怕别断的一撇脚，第二件呢要变得的要白，第一点手个不被抓到骗你的。A 包买的过来了，我是也真嘛。到 K K 机个 A 嘛，那头来的给啥物，都说第个样的。第二件呢要两块皮变给咋玩的？香港个 A 的人没要米，麻辣烫呢没一模个。东里一老就多张马屁的，明白出来先来出个，小公里给少人洗的那张，爱得面的，这里的那张马的屁的，妈妈罗干妈妈呢？三老五，妈妈罗你听来没？没有哟，过来忙了，别买马包，没别买马哦，先来钓的来买马包，他说嘞，高米哩，爱得的一转，阿看你的细心比比呢，哎吧，妈妈罗爱得一转，阿出地蛋看你，细心他哩。来查吧，对面一队的专家了，正看你包。妈妈了，别买欧美，现在我们别节目。妈妈好的呀，稳稳搞你呀，你都六千的呀嘞。
อากงเจ้าน้ำย้อมลงมาหอบผมมามาเป็นแม่มาสู้ลูกอ่ะอย่าว่าเลยกูไม่มีโมเนทองเลยอ่ะอพยพจากนี้จะไปที่ไหนเฮาเต้เสียงตะโบราณจีตัวต่อไต่ใส่เนาะเส้นปีเรียยมาลาทุ่งเย็นสกาจังเสียงในทองเปลี่ยนไปเลยตัวกำมือเลี้ยวอดรอกาตะโบจ้าเรศรอวันตานี่มาบ่ไม่ไปทางอ่ะดูกูจีเสียงเท่ากับแม่เชื่อใจเลย มีอีโมเนสเนี่ยเชงอ่ะที่เราทำให้ซาจิมาเว็บเชื่อตามอ่ะไม่ไปทางอ่ะอาจารย์นายส์มีอีโมเย่ยันนาโก้ไม่จีบอย่างเท่งทายเท่งทายเอชากะมีอีโมเย่ยันนาโก้มีอะไรเชคเขาไม่รักกูเลยเป็นแมนจีจวักแค่สามีบาร์เลยกูยันนายท้องจะได้สาวเลยมีอีโมเย่กูเย่ลูกคอยในใจเลยไม่จีขอยันมามาบุลาถ้าสู้จะมาเอาเลยมีอีลูกคอยเลยก้ามี กูยังจะคุ้มไม่มาลูกโหบาเลยไม่เลยเดี๋ยวเลยกูเต้นเดี๋ยวสุรามาละพับเพี้ยโลเลยตัวนั้นไม่ได้เชื่อมาใส่เจมูปีอ๋อจะมาเอาทับไปดูข่าวปีมาสุโลเฮ้ยมาข่าวว่าโอ้เสียงในจันนนี่ตัวมาข่าวบุลูปีโลเสกสุเรลีจะมาจากกูยังรู้ตั้งเงี้ยเจนี่อาเคมีเปียตุลูพี่นี่บีน้อมาใส่มาไม่เอ๋ดีก็ยังเจงก็มาใจโลจันนนี่เสียตัวข่าวข่าวนี่เนี่ย จะมากูยังรู้เองมาเช้าหนีได้ยอตื่นตีละดีเองอยู่ยอตัวลาดอะไรลาดอะไรตัวลาเลยไม่อีป้ามาเจ้าเสียมาลูตัวลาเล่าเสียงตอนนี้รถตำรวจมาสู้ยังรู้ว่าดีเองลาบีอดีตลูกลูกว่าจะน่าจะกังกังติดตามกูยังยังเสียดกูจะมาลิซาบารีดีเสียดกูเช้าเจ้าเขาหนีมาชิดเต็มมาเลยตัวเนี่ยเชื่อมโยงกับพี่นี่ล่ะ มาลาทงอ่ะเล่นยังไปตัวรู้อนามลาเราบ่อพอได้พยายามเอาตัวนี้ดิฉันเลี้ยงเขาเนี่ยที่ว่าเราไม่อืมจริงไหมล่ะเราเสียกันเสียเราตีเลี้ยงไม่ใช่เราจะไม่อิโมเสียหน้าทงเนี่ยเสียหน้าทางจีนีบารีแต่ดูเยอะดูเรื่อยโมแต่อุเนตัวโบบี้เข้มในบารีมาลาทงอ่ะเขายิ้มมาทวีเอ็มว่ามาตีตีโอมาเรนี่อัตตาช่วยในบารีดูเนี่ยมังโอกังกังชัดเจ็บโอเขายิ้มใส่โอ ไม่ไปทางอ่ะจะไปอ่ะแต่ย้อนใจจีโร่เนี่ยมาอุปยอรีมาไม่เอ๋ฉันรู้เนี่ยว่ากลิ่นมะฮอบูที่เราที่เสพบุหรี่เนี่ยเมนูไอ้น้ำมะพร้าวเด็ดเดียวมะม่าตระก้าก็ยุ่งใส่เนี่ยมาเว่เก็บว่าใส่ชาละชาต่อต้องยังเล่าเนี่ยฉันรู้อาหารแบบนี้ดูข้าไม่ยาวเบาอย่างมันน่ามาดูวันนี้เดียวเนี่ยเดียวแต่ย้อนใจจีก้าก็ยุ่งใส่ดาวจีบีไม่อิโมจีบีอาจามีบารี ตัวมามีตาสูงไม่ใช่ที่อัตราอาเลงเงี้ยมีเองมันน่ามาหน้าวันเว้นเนี่ยก็ตัวก็เช็คเห็นไปไหมตัวใหญ่พากันเจ้าอัตุมันในนายเป็นพี่แกยาวารีมาลาทงอ่ะไม่อิโมอัตราตัวใหญ่อวิสาเลยก็แต่ช่วยก็ทอยอยู่ไรเดี๋ยวลีเนี่ยมาต่อรอเลยอวิสาเกาหลีเรื่อยๆอะไรไม่เนี่ยต่อมาวะตัวเธอก็ลองโปรโตคายมาเลยมาลาทงอ่ะไม่มัวไม่ไรเดี๋ยวถ้าสู้อายุงาตัวเลยเป็นหน้าปอนอ่ะเฮาเด้ อวิสาริกาเฟซไซชาร์ทาร์โรเนเน่ว่าหลานเนี่ยมาต่อรอหูเข้ามาปอนอ่ะเอ็งยี่ลงยี่เรียอัตเตติเวไม่อิโอเปย์เช่นไปไหมตอนเลี้ยวตั้มยูเทมาสโลหูมาเอเดรินเนสโลไม่อิโอปูปิโอเลยล่าเสียจันโลตอนเลี้ยวซีดนานเนี่ยปียาจะมาเวไนมาเลยเฮ้ตาสวยเนาะเห็นจ้าวีล่ะอาการเนี่ยตัวยาอ่ะมาลาทงอ่ะไม่อิโมตัวอาการขอตัวไปปิโอจะลงเพื่ออะไรเดทีเทมา ดอลลี่เนี่ยมาดอลลี่วิ่งส่งนี่เลยอพูดันเต้นเลยเนี่ยวิ่งส่งเสียงสั่นแล้วก็มาลาทงอ่ะพี่แต่ส่งเนี่ยส่งสู้ตัววิ่งดอลลี่เองพี่อยู่ได้ท่าวิ่งพาลงมาเลยวิ่งเต้นเลยใช่ไหมแต่ไม่ใช่มาบอกแต่ส่งวิ่งจีบเอาไม่อีโม่วิ่งจีไรเด็กกูลองเนี่ยพ่อรักกันเลยอ่ะกูอัดตัวไปเขาเต้นน้อดอลลี่ไม่อีเสียชอบจ้าละเฮ้ยถ้าสู้อัดตัวไปเอ็งยี่เรียวไม่อยากเจอไรยาวเฮ้ย อคุเบลอะไรเลยลูกสาวชิยาตอนนี้ลอยไหมเขาแก่ตอนนี้ไม่อีโม่ว่าเอ็งยี่รีโก้เป็นแบบการนี้ช่วยยูได้จังสิตีไรเดี๋ยวสาวตัวแม่อวิสาติดตาเรามาลาทงไปเลยอวิเดียวเท่าไรเดี๋ยวมันน่าสาวสาวเขายืดทรยามาโม่ที่นี่เนี่ยสาวสาวเอี่ยงเวงเกจารีน้าตอนนี้มันน่ะมาลาทงเนี่ยไม่อีโม่รู้สาวสาวทำเป็นเสบีไม่ติดเป็นเสบีเนี่ยมันน่าสาวสาวนี่เซ่ไม่ไปทางอาเช้าอะไรเฮ้มาลี มาลูสาวๆท่าอะไรมาลูตัวมาเสียงเล่ามาเสียงสิลูกาแฟต้มมาละมาเต้าเตียว
ขณะจำมาเชนไนท์ทุนเลนูลารีเชนไนท์ทุนก็กาวกูพิสิริกูเต็มไปเองเมื่อไปทุนก็ทรายวาสันลาโอกาวกูยุสัยมาบุเลมารีแต่ยังกูเตียแต่ย้อนใจมันมาเรียเสสมุกกูไม่อิโมตุสิขันสายาเปียเนมาลาทุนเลนไม่อิโมก็อาลงก็โนเซบิทว่าเคจารีเมื่อไปทุนก็โนเซย์ไม่อิโมเยเชนีมาลันดลุลุขันสายาเรีเปียงอุลิงก็นานานีมาเอยันนี่ชาวนายมาชาวปารี ปีอุลิงก์นานานี่มาเอยันนี่ชาวนายมาชาวปารีนิวส์น่าจะพิมพ์เทวะขนาดนี้ฮอตเอจิโก้ไม่อิโมตุเลียรีเซนเวอเอากาไซเดสโซเยเม่ฮอตเอวินเอตงลีอูอาเปียทว่าจูจารีมามารูดิเทสโซยามเวทเทนีราหนานานี่นี่เป็นมานาจาราลีเอแกเนม่าขนาดน้ำละมามาเอลีน่ารับบ่เอแกเนวิบีเอเซนี่เอแกม่าน่าเลยจ้าปารี ย่าจะทราบจะมาสู้ไอ้เว่หมอบีตัดตัวไหมโอเคแม่มาเอแกนสั่งมาไอ้ตัวบีตัวรู้ใจเสียใจทารีอาการสิ่งผู้บีไม่อยู่ตัวไล่ผู้บีเลยไหมฮอตเอวันนี้อเมียวตมีลีก็ไม่อิโมก็ตัวเนียไม่อาการสิ่งไล่ผู้บีแม่มาลูกอาเซียนพี่ว่าเนาะจะมาเนียพี่ว่าก้าวมาบีกูแม่มาเนียไม่อิโมบ้าแม่มาเอียนชอร์ราเวเนาะพี่ว่าเลย ได้ไปเชื่อเสียงกามาเลยแม่มาเอาเวลาล่าจีตั้งยังเจ้าเลยเชื่อหนูเลยฮู้ล่ะจะมาตัวไหนเอาไหมเนาะรู้อะไรสิเนี่ยพี่ว่าโอเคเจสุจะมาเลยพี่ๆง่ายแต่ตอนนี้ก็ที่รู้กันอยู่ฮอตเอ็มอยู่พัฒนาอุตสาหกรรมบูรณาไปตัวเอาไว้สาหริกตัวว่าตาไปไปอยู่เรื่อยไปเชื่อเอาไว้สาหริกเลยมาลาทุ่งอ่ะพี่แกโมทุกคนเนี่ยทั่วเลยมาลาทุ่งอ่ะเลยเชื่อเอาไว้สาหริกพี่ ดอลลี่จะมาบ้านเราไปยังมาเลยอะคุมาขี้ยาอยากดอลลี่น้าเอาไหมมันเอาพี่มาซาบีอะลูเราไหมโอเคบ้าดอลลี่เก๋ท่านยังรังก์ตัวใจยังอ่ะโอเคท่านไม่ซาเกนสิ่งก็เซ็งเงี้ยจ้าวารีมาลาทุ่งอ่ะตัวรู้ใจตีแต่เซ็งเซ็งไปทารีจะไว้สิ่งก็ชอบเขยเลยสวัสดีลูกทีนี้เอเดรีท่านไม่ซาเกนยังจำมาลาจ้าดีบุโอเคแต่ชัวร์เลยเล็บไปยังเนี่ยอะพี่มาซาจ้าเลยเลยอ๋อ好了，都肉在变身被人压榨过，白杀杀的，你要到面试所里杀到来家里，杀到被麻辣虫啊，好歹米不上会被试试吧的，十年的账老该没什么事，但什么事没事记的，都得把么对了那个点开嘛的，爱的人要来，妈妈果然米不认为被，是妈妈呢，好给娃妈妈，十分母呢米不上老他妈瑞个，悄悄地地变皮家的。 เอเกนสิ่งก็เล่นลับไปเอเกนยี่ที่สิ่งอัตตาอัตโตก็เนเน่พี่เพียงสิ่งกูเลยดอลลี่ผู้ชายเป็นจีก้าจะนั่งเฉยๆอะไรเอเกนเนี่ยมาทับพี่มั้งล่ะเป็นอะไรพี่ยังไม่เลยมันได้จ่ายจีจ้าไหมน้องเขาแก่ดอลลี่เอเดดจูทำไมสาเกงก็ไม่ตัวรอมาลาทุ่งอาจีนี่เลยมันได้จ่ามาเอเดดีเนี่ยด้วยบีสก้าพี่รอไหมไม่อีโมก้าตัวป้าก้าจูไล่ป้าชาวนาเลยทีนี้ซ้อๆไอ้ตัวไหม เฮียบ้านเราดอลลี่เลี้ยงหนูไปโอเคไอ้บ้านดอลลี่จะมาไม่เอ็ดเช่นเดียวฮอตเดย์เช่าจีนยาลายยาลาบ่เช่าจีนเลยดอลลี่อ่ะบอกแต่จอมเองเนาะโอเคมีมัวยันนี่อ่ะด้วยกันเลยพี่ๆก็ไล่ใช่เอ็ดจะก้าวหน้ามาด้วยไรเดี๋ยวฮะแม่มาบ้านลูกชิลูเลยเช่าจีนยาวะพี่ๆว่าจุดที่จ้างยาละโอเคแม่มาไปเช่นพี่มาเลยเซนายแม่มา นี่นายอ๋อเดี๋ยวนี้นี่ล่ะเนเน่รอดแล้วเนี่ยถ้าสูบยังยังรำมุชชาวบ้านเดี๋ยวเฟรนี่เปียมาเลยอ๋อถ้าสูบเลยเส้นพิลาบอลเลยโอเคพี่รู้เองว่าไล่เลี้ยมไหมเนาะดีมันนับไปจะเจ้าเจ้ามาสิรอแต่นี่นี่รอไล่เลี้ยมมาบ้าไล่เลี้ยมพี่ว่าจะอุเรดอตมีโมตุ้มยารีลูกเข็นทับไปเฮาป่าวิกเว่พี่ผิวตัวตัวลีเน่ชิสยังเก่าเน่พี่ผิวก็ไม่อีโมอ่ะเข็มไม่มีเอ เฮาเด็กอ่ะวันนี้เอจูวันนี้ลิตยาเกลี่ยตุ้งน่าอยากอะไรมาม่าตัวเป๋ป่วยสั่งลงมาเฮาล่ะตัวอยากร้องเวนตาวารีมาม่ารู้ลูกอาจารย์สิสั่งลงใครมาเนาะก้าวมาวิกเวเจสุเวนเนาะไม่อีโมก้าตัวรู้เนี่ยขนาดสกัดเปียบีตัวเข้าตะเคียนยาวเอ็นยี่เลบีเอี่ยวหัวเล่ไรเดจะนี่ก็การสิลายาตะเพียงยาวยาวในมือพี่ยอยเอี่ยวตัวรอเลย นอกจากนี้มันเนี่ยมาลาทุนเนี่ยมีอิมูรุมันเนี่ยสาวทำให้สาแก่มาอุดมสาจารีสาตาวีเอเดียมีสาตาวนิยากุมาลาทุนอ่ะตัวบี
没一毛干往来开呀的。那人家爱在林家屋内，别人爱在就杀到你家里。马拉冲啊，这个都没设备，爱在瑞先别拉什么事，路一车粮食一来，表内那么表白的，好在也路一车的这个，爱在这屋内这屋头啊，第二路接着电视看了表的。马拉冲啊嘞，好在龙眼我姐姐的要死了，没眉毛低了呀的。爱跟谁个出来的，没一毛干。马拉冲我表的，到里啊，好歹起码看看我穿件的呢。你好歹阿老对哦，马里啊，到里哦，阿三个的个，起码过去看他了吧。到里罗米达子啊，老爷讲伊，阿爷去阿爷睡觉了呗。马里啊，不装玩的鬼。马的马里啊，这样那这样，再给我吃啥呗呢？这马里，到里罗这边，这边阿咋了呗？这妈妈嘞，阿罗没件事，再给我干干嘛？阿姑找李路来对比呗，找李路哦，对他阿爷那路都跑差不乖。现在跑到边外的麻辣烫哦，切开阿天鸡爽的鸡来的。俺的找看看鸡肉呢挂来哒。找李路啊，钱大笔，慢慢那老话没少哦，啥那炒茶的谁来洗？都罗那手中伢了，俺带个干干那边。没一毛个麻辣烫来着，好歹爱干我别些呢。然后我补偿的他爸爸不计干净的结果，你也骂你也这样干来的。但那个爱干那个办屋里也是，你也这样累累人的，一切够大的。人你咋嘛？你要到一处别身边，班长的嘛太难咋话的。班长阿哩，班里送你大洋来着呢。没意，等你老板们到位。赵丽爷，你老李老二他们不买嘛哦？毛利路啊，没那便宜要涨了没？都是没钱买洋嘛包呢。人呢，有些嘛穿喇嘛手了，他搞了嘛小扎嘛。过些下午嘞，阿杜来把扎嘛手了，阿婆是不是来可以嘛生产下来包呢？毛利路啊，你可以个阿面端的扎嘛。好歹人家个也再来扎呢。好歹阿姑爱的人，女伴嘛不必要扎嘞。少工手了，不必来一眼呢。大妹妹，你答应第六前面老皮的，女扎也爱的面路嘞。哦，好个，没么？只有药铺了，你也要买药铺给他吧？哦，原来要来搞米，好的。但是看到你屋院的房里来比较麻烦，道理啊，阿妈不阿啦，你话是？地老子阿老们也包过，阿老把那里多赚了不？好个，毛里呢？谁要人来不看路的家啦呗？么那片树爱在里养马包呢？好的，我那么都有着电查的看的手机没？好给着哩，大爷的年龄虽然老，看啥比？俺老一拉的皮，好歹的问个查吧哩。老的你们呢？麻辣烫呢没意思，我那啥啥倒闭，爱的苗也看我来接的。第八个，没一眼看的个一个，车里一转，车里输了，道理也等于真包了。道理路呢，俺个个人家看看咋了包？俺哭了，都哭了。毛利呢？原来为哩？哦，好啦，都我们陪着五六年啊，都啊，你先来你家住咯，风沙被来钱来表咯，靠来呀啦，都哦，把路么陪去哪里？别个人那个把我们家乡里对开路哩，不生产大笔，马那几路呢？道理啊，对么在乎？千瑞啊，滴滴答答，没拜托俺哪有隔壁，没拜托我身为三年的叔啦，听帮你话哩。千瑞也塞得够么在大家，麻辣烫啊，没摆脱呢，他跑么丢？没摆脱啊，身为啥的手艺呢，都么干过来么？没摆脱啊，阿来阿太三三拿木打，都阿面呢？得拍看我姑爷麻辣烫啊表的，打不玩也看，后边个都也没帮人也看，不玩输了白约了人，阿等那些老师傅，谁留他爱的，谁来代表看呐？哦。没一模样面那个，兔子搞加倍，不如你们来了。麻辣烫啊，给开几杯没？这肉的要表来这么细了，对呀娃的。没一呢也有这样了，都没一啥那么听呀不？俺肉面都肉啊，听你骂你呀了。大妈们好，没一个对比俺肉的羊肉，俺肉看没样看你呀了。麻辣烫啊，对耶，得看没得看来几杯，熬成生个的。现在烫呢没白烫啊，俺看见隔里一批杯。都说别人会接，这哥们都要看的。哥们都说了哟，到里头呢没水烟了。
好的，都调查了嘛啦。刘表意思了，调查被拉马报告。马拉中啊，他把家长先被表来的，阿开面小姐被马那啥都上来家玩的。年里白嘛，爱戴瑞秀秀上来家的，没意思哟。马拉中嘛，爱戴瑞对时间不养路，没阿家了不。姑爷若没出马事了，他们啥物不如时间来么对不？来嘛上来家嘛报。第六他们啥件事，来嘛啥片开家的。罗莉，怎么若爱戴瑞对礼拜天嘛对待时间了，搞哪不呢？好的，第六是唯有谁在场来的，啥人到达，这就是几点不？年年要老们一点苗子，时间长一，爱干是有脱拉的，没长给妈喂，爱点里要老加班的，阿老五阿毛皮爱干嘛爱爱带的，可以搬老加班了。好的，那边也就别娘是哪一了，娘早变他来没？好比阿老叔来阿多喂。千瑞亚要哪个那个没一毛这边来哪里玩的？第六个爱悄悄的呀，八路妈妈妈了，哪往心里啊嘞？多不多嘞？哦，好大位，没事不要没，谁爷爷等爷亲没一毛吧？好了，妈妈没一毛呢，对呀，我打来的，爹妈别那么说了嘞，好吧，为乖，妈妈不往跑路边马跑，不往路上来咱们咯，好吧，为乖。阿龙啊，可以帮你加笔毛，阿姨到位多加把的。伢子阿对，马拉出来没一毛个，师傅上嘛，阿老他妈人呢都变身皮的。伢些那一嘛，他们三个嘛都送加笔，睫毛表水杀到加把的。那边来问谣言，都演陆地边没，边加身加的。马拉出来没一毛个嘛阿不，千瑞亚都来都，男一出来跑巴拉的，皮皮个男一个没一毛穿裤拉的。妈妈没意，他怎么也等眼睛难意吧？好了，到车里那头扒拉拉扒呢？好扒的，到车里是嘛？怎么老外拿来带那些娃娃？好了，怎么这边有人吧？到车里没那个地方要那边，老老真的怎么老看他了？好了，对啊，到车里有跑老边，都看他们老边要哪了？好的，到车里啊，到车那边来扒的呢？车那边的。都是这么老老的，多多来地看一下的。哪个讲呢？这么地看没老年吧？哪一个上那庄的没一亩啊进来的？八路不算数你来地了，妈妈一。皮皮呢？你要对面一张，代表表在哪位？嘿嘿，好大表么路呢？你话是鬼？对面一张妈妈没地钱么？第六样话的妈妈一，哪一嘛吃都是的。你要是弄啊，希望没地来地路，那么他难的呀。大家你要是能希望上回输比别走人来他吗好了年年别走比这都年包拍压把谁路妈妈输到北面了好给这是这么的妈妈这车里也阿罗姆罗亚的阿里车嘛妈妈顾北面了压把的鬼开门这样高的皮皮的男一个没母啊开门大把的爱的年年没拜托的都我的呀我臭没输了地路都是阿拉哥把咱们的太少这么的多里，谢路上马了。嗯嗯，阿上是阿伟，都路要来，回来了没？马拉松果然阿们上得片，每一亩细小片，各看各边边拿来的。阿看阿路里路，高温冷淡个，拿水路没有？我把皮路的了找，各没拜托，尿你阿哩。阿路路没有，都阿西姑在上太马了么好不？都叫阿们看啥样啊？阿西姑阿听阿妈喂。对于你真的老板们给压的面一表大热的老的你们的说说嘛没一模一样个努力前一点压的模一岁年前一把的努力呢一样的毛毛的店铺大家一样个他你拿的批量变成比该你容我先拿给把的是否母的路的马的车变成你比没马拉出我们对的不一样个毛努力到底了路上是老的个没一模啊故意老改你把的好没呀找你找找找比努力啊哦。好给给你说说努力了哇。没哭没改变阿老哥就就是三楼的没一也谁在过地啊咯。马拉冲啊今年你把你。找你那没有三楼站样了。好给找你。说说他比白三楼的没一幕马拉冲的就三到的。本娃路没到处来努力没能上三家的。都说三家的也上马三家的么。师父母啊，那么两六百年了，本娃若没当初杀兵，
เอเดเรก้าโอเมตุเตียวตันสิยอเรโกเมตุเตียวเวจันเนเอียทานเอาจานีวิเทเนมาลาทอยเอตังโกเอแกเนเวลาเรเมนตุอาจาเรมาลาเอโกนอกจาตอโลโกตวนเมอลุโกตอลาบะบัวโกเมตุอาลุซาวิจาวิลาอืมตาซูมะนะซาวเตียวเทซายามาบออลุเตียวเทซายาราโอเซ่อเป็ดซอเมเมนตุเยอจิยอสกากะบา อันเดียวกันปานิยาโกเมย์อีโมคันซายาเรลีลาจิไลโตเมนตุเยอจิริฮะมาลาทรอยเอ็มยานาโบเวซูไซส์ว่าจ่ายยังนิบาร์เรเกย์เช่นเดียวกันมาซาจิอันนั้นมาอพอลัยบิทไทบิบาเมเจจูเวมาลาเมย์อีโมอ่ะตุรุอ่ะทางเก็บมีผู้สาวเนี่ยเวลาเรเมนตุเยอจิริกะมาลาทรอยอพอซูไซส์ว่าจ่ายยังนิบาร์เรมาลาเอเปโรมาเมย์อันยานาเลโอดีโลดเชนโลดเซนเซจีกุยามาเล บาลีซอซอซีซีปากุยาสกาลีเปียวเปียมีลามาลาโอเมียดาชิโลเชเนียทัวร์ลาเรสกาลีโอกว่าปากุยาสกาลูเปียวราแค่ยาขลายดามาฮาวโลลามาลาโออะคืออะเชงอะทีกูซึซึมิมิเชเนียซานาเตมาบีซางเฮยาเรเนปาวเนียเรมเนโรบาวกว่าอะแบมพีโบลาราอีซีซีนาบากูเมนตุเยอะลอมะชิโรชิเซดิยาปูตัดลาเรตุเมียวรีจังชิเซยาอี บาลูกลิกลาสกาวรีเปียวเนียเลยใช่มาลายเซมพิวตัวจุเรติโก้มาสาวไข่มาเนี่ยบัดว่าสาวไข่ลุ่นเลยเชื่อมาต่อสาวเนี่ยมาหอบพูละเชิดเอาหูมาลายเก๋ดีเดียวหาอยู่เว่พูนี่ไม่สวยที่มาไม่ทายน้องเนาะฮะอารมณ์เราไม่รู้ป่านเนี่ยมาเปียวเนี่ยสวยมาเปียวเราไม่น่าหนีเว่ทายจีเราไม่เนาะเนเน่ลีเราอัดชนแต่ยามาเชิดเอาหูมาลาย เมนตัวเปลี่ยนเปลี่ยนอ่ะปูเป็นโมมาลาทองอ่ะเสียชอบมีแต่เปลี่ยนชาไรเด้กูเมนตัวเองเสียใจแต่สกาวรีเลยเปลี่ยนนี่เนาะตัวมีอะไรจะเสียเสียมาลาเอ๋อเชื่อสุราโอเรสุรามาชิบูอืมตัวโตสกาวรีแต่เนี่ยเว้ยเชื่อกันเต็มไปอะไรไม่ไปทั่วกูไม่เจอเนี่ยบุเฮ้บับบับเพี้ยนเลยตัวตัวนี้เนี่ยเลยเว้ยมาลาเอ๋อปัญญาเนี่ยเลยที่เอเชนที่ไม่มามาอยู่ที่ลูกบ่ ที่เราต่อสวัสดิ์ไม่ใช่หรอเล็บแบนดาวด้านในชานีพี่มาบีเชียวสวัสดิ์ไม่ใช่หรอมาลามาโก้มาโกนี่อ่ะฮะยอยสุยเนี่ยมาลีเนี่ยเชลาบีเอเยเดตาตาหน้าพี่ดูเชลาบีก็ไม่ดูเนาะมาลีโอ้อารมณ์มาพี่เนี่ยฮะก็ไม่ดูเชลาเนี่ยวิโอ้เฮ้ยไม่ไปหนูมุดเชลเนาะเฮ้ยอารมณ์วิมาทว่าหน้าร้านเลยมาลีดูภาษามาเลยใจด่าด่าเราไป เช่นนี้สิอายุลิลี่เนี่ยทุกทุกเว้ก้ามีล่าสุดตอนนี้ตัวหนูเองเสียงพี่มาละก้ามาเลยมาลาทว่าสบายดีกว่าแล้วมาเลยต่อก็พี่เลี้ยงพี่ยี่ปุ๊บปุ๊บเนี่ยตัวหนูเนี่ยปุ๊บปุ๊บเลยสบายกว่าเช้าเลยที่อาตัวหนูเนี่ยเชื่อคนเดียวปุ๊บก้าวตัวหนูเองเนาะสบายมือตัวอะไรอืมมาเราตัวเราโก้ตัวเต้ไปเนี่ยก็เหมือนตัวเอ๋เลยตัวมีตาสูงเนี่ยสีวายกว่าเว้อายุสั้นลงเนี่ยเอา เมนตุเย่มาเจอมันได้หรือแต่จ้าเมนไปหนูเจ็บปีเปล่าเลยเดไม่เอาเหรอไอ้น้องยูก็เสียงเหมือนซาดิบุล่ะใจเดือดหรือมันตุยเดียวเปล่าเปล่าใจดำมันตุยดาล่ะลูรามันยาดาล่ะกว่าก็เมนตุอะไรเปล่าลูราชิลาเกย์ช้าเอาชูมาบ้าลูเจียนเนี่ยส่วนสามมันเสียลูสามอยู่มาหอบบ่าวเปล่าเมนไปทว่ามาที่จะที่เปล่าปีน้าเปล่าเลยจ้าเมนตุเย่ไม่น่าอยู่เหตุอะไรก็เมนตุเย่ใจดำมันตุยเดียวบุล่ะ ด้วยเหตุผลนั้นจะนำกุญแจไปไหมมาเลยบ้าพี่ลูกเอเดียวสานาวนี่ฮะเลยเก๋สกาเลียวเจ้ามันน่าสาวเลยเสียใจหน้าอุ้มเองไม่ไปทั้งอ่ะแต่พอเจ้าสาวเปลี่ยนไปใจยิ่งเข้าไปเลยมาลาทั้งอ่ะใส่ตัวตัวเนี่ยมีผู้สาวเนี่ยเวลาเลยน้าเปลี่ยนลงเนี่ยมาอุ้มใส่สูบีเนี่ยน่าก็สูบบ่ตอนนี้อ่ะบ้าลูกอุ้มเองตัวเสียงเหมือนสานาเลยไม่ติดอุ้มเองตัวฉันตาบอกยาไปตอนนี้อุ้มตัวเนี่ยต่างชีบบ่ไหมเจ้าอย่าเลย แต่เปลี่ยนเปลี่ยนแค่นี้ตู้มาเปลี่ยนชั้นสูงนี่นี่เลยว่าเราไม่ใช่อ่ะแต่เลยยังไม่สู้บ้าบุโอ้ข้าจะรู้เพี้ยนยังไงตอนนี้อ่ะพ่อพี่ลูกอุ้มตู้แล้วมาขนาดนี้ไม่ตู้ไม่อีโม่อ่ะเดียวแท้ด้วยบีมาลาทั้งอ๋อก็ไม่ตู้เนี่ยแต่พ่อตู้นี่ว่าเลยจีจะมาอ๋อไม่ไปหนัวไอ้ยาทานเขาจะบีอ่ะก็มาฟรีเฟสซาลาเลยปะเชื่อเรื่องไรสั่นยาละที่เขาได้เจเจเนี่ยมาก็ว่าเปลี่ยนเนี่ยปะเปลี่ยนเนี่
Tabena, Cherry Donet Shalayami.
akaka yapu vidani yari, tell it in the lula. Malay, go up your trellin aome. Shango mali, me banga alum yani ani, easy same matuyara. Dima yama, a do tabio, do yamali. Aku sabi, cherry up your tummy, like yamino. Dimale alumashi anio, lazia shiapo. Tabi met him at a pupil. Balule, mesu diasi, dozia shilo. Gee, alumashi was so. Aloma hobu, lumuye kesadako. Cherry like yamala, liloma pupil. Me bangali, ancient pibi, edibon lazin daidala. Maho yamo, cherry, eh? Dima neoma weha. Levo attaini, a miai shidi. Duro piosoni, a sagago mazayabi me. Me e moga mutuniabi. Ye nema, jinsasa, kansala yari. Duro diara, shuyu tatabo mabobo. Do cherryga, lilio, a ya yinini, sasan at the bobby. Lilia, did you need a dead to Murula Matibu? Baby, a syllable. Ben o gaysa bibimo, egan sigo, me emo tralari. Goyero, bema matataula. Dinura matadeu, manapian tama lenome. Me emo, laimala. Dima lodu shidi, aye, laile meli. Me emo ale, a lodu di nomine, shout on lepo. Lolile, a do like dama bocuzi aye. Genoru nemeleu bo. Goyero ne. Puma, le money. An eye out door, Pumaga, Wimpyori. Ho, Pumali, a pomishi will go. Goyero, Sako Tawala. Dinimale de Manapian leme. Pedamali. Nimuich and Toma. Palomaluli. Nimuich and Dobby, Nindo Simali. Pumale like Chene. Narua, Miesima, Pumaye. Pumawa Simalula. Massimao. Goyero, see our lightimalo. Piazia inima. Lightene, Goye. Gamini, like a ball. The me, Mimi Zeta Domelo, like Helly. How can Mimi? We want a lancore, we can go pee, she and I don't go pure. Guye, we want a mono, but how you can it? Eva gua. At that, Nessa, she did a pumaga, don't let so, do you a bang out her body? Pumali a chisia gownino. She and I don't go to go pure like the pee, say a uga, she and I don't go pecne tea lady. She and I talk. Puan Wa Wu Sen Wen San Ye Lu Tien Mi Ba Li. Xie Yi, Kana La Ba O Gui. Ma La Chong A Ko Ro Xie Nai Chong Ta Tua Da Li. Xie Ya U Ye Xie Ne Ma Xie Nai Chong O Puan Wa Ga Ta Po Cha Da Lo. Xie Nai Chong A Li Puan Wa Wu Sen Wen San Ye Lu Tien Mi Ye. Nao Da Ni Ma Ne Xie Nai Chong Lu Xiao Le Wu Si Xie Cha Li. Li Li, Chin O Ru Ga Di Ni Tong Me No. E Tong Li, Do Li Ru Di Ni Bien Ma Ma Da O. Da Ni Gong Tong Ma No. E Ba Gui. Goyen I told, Puan Wa Lai Mano. Lately, Mimiro, top your laome. Be ye, Gassi truck it. Ho, Puan Wa Ga, Nuing Lenia, do a can see bien, best saying you be, making on no city. Gassi of Yalae, me e more, do your me. Mama, Puan Wa Rune, Lily Mala, Malai Dog our way. Gassu, Puan Wa Dobino, Gama we way. May by Tonga, Shane I told her, Tat on our tree. Me e more lame dobby. We want like Donago, say take up a woman's other penny. A map here to shabby, do do day day, Bjorry. She up a little limit, you know, mamma. Me more, go you must say the way. Papi Lule Gray. A cool wedding, eh? Shall it up, we want call Dolly. Me more, McCall. Call mamma, me ear, my light down, Lemmy. Chiduri so ye, do call a liar, my boy. Oh, mamma, Ali. Do you yet in any hour? Balumia Dariga, do you boon, Ali? Share a beard the bonnet, me emo, grandma solo. Share a lunge chippy me, dingy money way. Mingling a better, eh? Kitchen a dolly dee. Another hot day. Me emo alle, Macaulay like Donna Mahobo. Dolly a lowly lonely law, do pay who like Domani. Another hot darby. Give up, do me a dame gown at him in it. Good dame good day, hopilla. Hope babby pia. Do ye chitty woman, say when sabby. Your mommy at two a pigo, two criminal night on Piani Valley. Nay, no longer galley, see Tartarago, Palumalina Nali. She and I told, say ya uni, Puwalu Toya, holding out turkey jarry. Gay, a season saw ya out, but a mouse on Peta Mali. Gano uyung or agent Dwajane, Dwajana Ball. Nungay la Bari, Puwaya and Lago Gibi, see ya ushikoni. She and I know Puwa, Diago dia, say with Zani Matiliani. Nga Puan Wa Sen Wen Sa Wu Ma Kao Ma Wu. Tabi Me Puan Wa Li A Tai Bi Chi Sia Kao Ni.
เสียงยูเปียวเสียงบีเสียงนั่งทรงยาบีมาเอ็มยังสิ่งนี้เดียวเป็นว่ากูงี้มั่วจริงเลยเด้ปัญจเนี่ยชาวเลยนี่เลยจอดตัวเลยมันน่าสงสารจริงมีจอดเลยบีปัญจเนี่ยทรงยี่เป็นว่ากับเปียวเลยเป็นว่าไปสาวีเฮาเด้งานเลี้ยสาวีเย็นน่ะก้ามิลีเดนี่ยังวิ่งซ่าจ้าหรอปะซ่าต้องใส่ใจมาวิ่งซ่าเย็นขี้เสียงกับใจมีเนี่ยที่เอาเปียไปต่อมาเลยเสียงกูตัวยาวเนาะกูเย็นน่ะก้ามิลีตัวหรอปะ เสียงเด็กคนก็ตัวจ้าเลยอีเมียเลยเสียงเด็กคนมาไทยสกับเปียวเสียวจีบีใจมาเนี่ยนี่สาวเลยบีมองหน้าไม่ยังใจอ่ะปุ๋งว่ากาวเวยังยังเปียวลาเลยยังลาจ้าเลยเอเปียแล้วมากาวเวยเปิดตัวเลยฮะเด็กข้ามาเวยเด็กข้ามาไม่ป้าผู้เรียบไปไปลูกเชื่อตัวเราเลยมองหน้าไปเลยยังยังเป็นเลยหรอฮะไอ้เรามาเปียตนาเวยสบายยังเป็นยังไม่ป้าเราเวยเสียงไหนกันเลยกว่าป้าเลยจ้ะ พอรู้เท่มันอะไรเสียอ่ะเอ็ดเดมนี่เนี่ยไม่แน่งอ่ะดูดูเว้ยประตูมาตีไม่ยาวมาเอาละเก๋ไปรู้เรื่องจะมาเลยงาไหนงาจะซีซีเนี่ยฮอตเดียวเปลี่ยนบีเป็นอุปยังยามาปอถ้าสูเลยตัวอยู่เลยมีเนี่ยเป็นว่าสาวนี่เนาะเตยบีมาจานเนี่ยฮะเสียวเปลี่ยนไหมจ้าบ้ามาละถ้าสูเลยมีเนี่ยตัวกว่าอีว่าแล้วบีมาก้าวกันยาทับบีเสียนายทวงอ่ะถอยตัวเลยแล้วบีมาเสียอุ้งเนี่ย ผู้ว่าก็ใจยิ่งแค่นี้กูรู้เพียงก็เลยนี่เอาสโลห์ให้พ่อหนูทักแกจ้าเลยเขาเดี๋ยวน้อพ่อบอกเลยแล้วจะจ้าบีลาบุคันลุยยาเลยยาวลาบีหัวหน้ามาเต็มท้องเสียตัวบีทายาอ่ะผู้ว่าก็มาแล้วมาแกมาเล่นนี่เลยเต็มท้องไม่หมดตัวบีเปล่าเลยตัวบีทายไม่เลยเต็มท้องหน้ามาเบี้ยเจี๊ยเสียมีทายในจ้าวาเลยเสียช่วงอ่ะผู้ว่าเนี่ยอารมณ์นี่แกสวาสินี่ละเสียมวยนั่นเองเจ้าเนี่ย ผู้ว่าก็เต้นใจจังเลยก็ชูชัยเสียงเขาในบ้านเลยผู้ว่าก็จำมาพิธีวุ่นอ่ะเขาเด้สักการยาพิธาเลยเลยแต่สูเอาเงินเต็มยาปอเขาเด้เวียบวชนั่นเองดาวดูดีผู้ว่าก็เลยไปสิทธิยาปอเวียก็เลยยามาเลยเสียเงินดาวพิบิดาวีผู้ว่าโอเจี๋ยเสียอุ้ยเสียมาเต็มเต็มเขาในบ้านเลยฮะเสียหน้าเองไม่เหลียวงานเสียมาคงเต็มมือ ไม่เจ้าสิอาจจะไม่เจ้าสิอาบูกูยังไหนตัวอะไรจ้าเลยจ้าเนาะไม่จ้าดีเปล่าอะกูเล่าสูฮอดได้เราไม่ยาวเราเดียวอีลาบีเนาะการเรียกตัวไทยมาละอืมที่มาเวทไทยจ้าละปอน้องนี่อ๋อสิอาจะทั่วเลยมาละอืมเป็นว่าเลยไรมาเนาะเสียมาก่อนเดียวละน้องนี่จ้าพ่อเลี้ยงมาทากันอยู่เลยปีอ๋อเป็นเลี้ยงมาทากันเนี่ยปอจุดเด่นก็คือไรปีปอเอ้ยปอ สกัดไทยเปลี่ยนอารมณ์อีลาลามอเป็นว่าก็การเรียนวันนี้สกุลเลยมองเลยมองเอเยเลยอีลาวีการเรียนวันจันทร์เนาะอืมกลางดาวเลยแต่ตรงกับทวีการสื่อสารสิอารมณ์มองไม่นี่หรอเป็นว่าก็ติดกันจากทางก็เขาเล่าได้เป็นเรื่องมันลุกเพี้ยตัวเลยเรียนเนี่ยสิยาอุกาอยู่เรียนเพี้ยตัวเลยเป็นว่าอยากกูเลยก็พันติงในป่าเลยเที่ยงอ่ะมันลุกไหนไหมเชียงวันเนี่ยไปทวีมีตัวเลย เป็นว่าเย็นเช่นนี้มาพี่น้องสองคนตัวเลยเช่นนายทงก็พูดแค่เพียงว่าอันนี้วิ่งเดี๋ยวสิยาอุปปอเต้นอยู่ในเดี๋ยวสิกาตัวอุปปอปงจากตัวเลยประมาณว่าจะเช้าจ้าตาตัวเย็นเช่นวันนี้ก็พ่อมาพี่ได้เอาไหมเช้ามาลูกแค่ไหนวันเลยสิยาอุกาเช็คเห็นแต่ไม่เย่เป็นว่าเย็นกูเลยก็มันลูกเช่นไรอ่ะไปทุยยี่ตัวไหนวันเลยเป็นว่าเป็นว่าเย่เป็นว่ากาเลยเช้ามาท่านไหนเอาจีนูในวันเลย小弟，只要我也有搞呢，一点点要回来的。哈，都看完没？哦，sorry，不忘。只要我讲一，刚是有小道理，中年人的其他个产品，不忘讲刚是有小道理。你要到第三双的产品家里，只要我讲把照第三年的收入，不忘身上露没呀？都拿来点帮我，我有钱的得了呗。把路，切切你都没有撇到呀啦嘞。 刚没要呢，这口狗对呀了，谁来同拉那边收了？谁家个地来的？好，谁来拿呗？都肉也刚是嘛，谁来同也刚刚下来的？本来被卖都呢，破来扒拉的。不话，提刚那边呢？过年来路啊哟，狗肉本来边呢，俺老家来开门。好，谁家物业也就阿木家，谁么刚撇到了？不话个谁家呢来边来的？二零年个，他们外嘛。 เสียหน่อยเถอะเสียอุ้งเนี่ยผู้ว่ากับเจ้าหนี้เลยผู้ว่ารู้เพื่อนที่ตอนนี้จ้าเลยไม่เตียวอะคุณเรียกเจ้ามาจ้าดีบุแล้วมากาเป็นเป้าในรูเรื่อย
阿拉白么把道路拉油嘞，回来不然干嘞？不往一些小喇嘛吧？谁家的破啥来着？不往路过阿那啥偏的呗？这里是了，阿妈这么偏多少年嘛？阿那啥路跑过门板头耶？不往也没见啊，低头飘来嘛？门板头哟，马拉车马塞得大样下大把嘞。门板头啊，没一模一样，热闹来着。谁那车也路也不，不拿路糊涂嘞，阿模样样。 心里没拿路下回去，不过这第二年要准备生意多嘞。每一亩啊，不如每个里嘞，吃土地要过，地老长怎么让自己呢？路长那也了，都个印度人呢，第二亩设备没，路二长成不比第二年了。明白同样一季的嘛，菜瑞哥，三文三瑞一担当包了你吧嘞。每一亩也没拿过，这钱收上这边，都要几个菜里要对了，每一亩个没拿路撇多嘞。 哦，都话的没来过，三文三文家里也过，阿拉我俺老王那么看来么？都这个三文三样嘛呗。比如你嘛，现在干了对，明白他呢，吃都不话要，就啥没了，钱瑞送下来的。阿里起码变要来的不话个，他们三个我少来的。好，等明天变来呗。不话哩，生意多了，三文也包到里，老你来都弄来来我嘛吧。 好了，赔偿你要包，我啥来没了？好，不话个，他们是为嘛谈来的？没意思吧？俺老他妈的老白马包。嗯，没意思啊，个月过上六百七百，都单位我了，借单位了，没办成啊，对来的。啥单位也收收，他们三个人也出多加班的，没办成啊，好歹也啥几天的嘛，弟弟也出外国，没意思啊，多不便宜。丽丽，弟弟啥包？ 爷爷路变哪位了？没一毛，没要得。没一毛啊，都从那上面来接毛了。老李那老弟哦，平常给老白批发么嘞？老弟倒没事，来端接毛包。接毛着，张文啊，爷爷介绍嘛。接毛老杨没老哥，别别我往老白接那吧。接毛端来包没？没一毛，二个是个穿哪里？谁来穿的？谁要五路变要哪家的？嘿，过年哪路变哪位？ 好歹没爷爷，哎呀嘞，白啥呢呗？阿姑啥么了？先抽皮马啥么了？别看来没哩？先抽皮马啥么？好歹，过来也抽皮马啥么？到时候他们三个嘛，怎么啥么呢？搞嘛呗？没一毛，他们三个那个会被都说你要啥么事情来的？先抽皮，你要啥了？他们三个我叫哪里？到了没到了过夜呢？好歹没爷爷，一路高位包里没路没听头，这等眼啥呗？ 老师微微答应，教我讲巴拉些呢。好吧，明白。你要当啥导演，没一毛的时间表家里，没办成啊，啥子尴尬的，他们三个是出来的，都要到夜猫表叔里那个面了。这样啊，都是亲戚，别别的来帮忙了，别得来的个，你面里差别，变成开发的。老的呢，现在头脑上来怎么撇的？你呢，没一个人来开发了。 来多了吧，梅姨，你那老弟有多厉害嘛嘞？多厉害嘛，来钱啊！多厉害少呢，来点嘛么好铺，都让人来多了，好单位没一样的来开吧？老师，怎么为啥多来了我们呢？干是有哪个呢？好，梅姨母啊，看我边边，看得到为啥来边身边，不生意的水啊，可能还跟人穿了开房嘞？你家婆个别乱生来的。 你家这一嘛没办成啊，骗多。你家婆阿边一路生来的，没一毛对来的。没一毛个阿边一路一路请啊，现在说少年嘛，阿那路撇撇没办成，这家了，但有天想撇多的。哦，没一毛啊，爷爷你到来请你下来呗。这帮表边阿边一路弄你来着。没一毛啊，找马老那设备，刚是个阿多那来的，刚那嘛不话要你啊对的。 阿罗少年阿对，sorry喏，让我的妈妈没耶，给，赶我这样啊！明年啊，爷爷跟我打比比赛了，给你拍打麻嘞，被前面打架没嘞，对比回来，农民伢的嘛搞嘛？妈妈呀，我也没有对了，我也没打架了啵？搞呢？阿弟嘛，明年别别说说没几个伢的啵？好比阿弟个打没，哪里仗义，没得路生存呢？不话了，谁生的别别呢？ 好的，不话讲么？咱看那谁要有车哦，一几位要不买？谁要有车哦，都别好没要。
jen nama atau ni macam mana percaya tadi? Mana yang ngah lelong ah? Ngau pernah pi, acai pernah. Apa perlu percaya tadi? Mana yang tu yang bimbo dia jah? Ngau cene dulu eh. Balu jodoh aji piang le tadi. Bui warga tui le macam mana percaya? Siapa uga bui warga tengok tu si asing ah siang ni bimbe? Aji ko siang matang sih bu, ada naik song tengah le. Jen naik tengah tu lo percaya kau mati bimbe? Bui warga si keng ah lupe. Keng keng mei mei, si si ni ni sasa ni. Bui wao ngai sing kere ka si ni kere ramo, ni mang li lo tamu, ting ngai chen lo tamu, keng mei ni de, si yau adua, tan ni apa sah ri apa kau ni. Mei bai tong ye sing wei samu go, cherry ka jang ao shu bi mei. Mei bai tong a, lo wao kui ye mei bi yo, cherry sing ye ni de. Mei yi mu lu ka mu chou ma bi lang cha bi, tan ni lo le bi ya lo, bi mei mei sasa a kan ao ni, cherry ya e gan ne ma tai ni de. Mei bai tong a po ni. 明白，前年我来上呀，哎呀，一年七日耶，哎呀，谢谢自家表扬你。第二个呢嘛嘞，哎呀，谢谢自家表扬你呀嘛嘞。前日个谁偏倒闭没？没拜托人阿妈，你管伢佬进那边哦，他自家表扬你嘞。皮皮哥，恁一个姑娘耶，前日也一夜进那个倒闭个场内，没拜托阿那个，前日没看来呢，困一个右边，三楼是呀，前年我先来嘞，三楼，哈，恁。 阿库妈为哪落的瓜？三老爷，恁要哪只拿包？多吃肉，开哪个水杯，没落来不哩？阿里没买一些呢，明明老出来办了。出钱拿包，恁一路是一转，不生送你了包。第六哪个没话，别妈没养来木哩？阿那的好办哩，三老阿都没家了吧？三老他哪个刚刚哩，不生你阿娘一下呢？恁阿库罗多看一眼嘛，没好不？ 三老爷，对了，生意小的没表家样了，干嘛为光？谁表想搞你？切瑞也是搞你个，没办成啊，因为哪里？哥，嫂嫂一千没切瑞啊，切瑞哦，没一定不了。嗯嗯，但是哥看不用了。哼，俺想啊嘞，不如嫂嫂一来，再找来着。切瑞，哪里来的？是吧的？嗯，我个都没有看啥结果，老你嘞，我哟，拔出了嘞。 马老，哎呀，这姐姐那年也比那个不让我来玩了，伢没瞅着了，没拿的呗，没不上，老他妈的个，老他那段时间里的马老穿过几遍，再变长来的，等你老头在老年啊，没毛的不让马老，哎，这里身边老不养老，没毛来毛，过没对耶，前年来少长养了，嗯，少哩，这多一样呗，前年来少不要变回长了不，高明哩。 马老罗，等你这卡，第六波老大变慢来点光。等你这卡，六千拿龙牙了，没变慢嘛？我过门对耶，啥没都没事呗？马老的老乡里伢嘞，都没咋表白，过门对哟。哥啊，一拿五千拿没对嘞，第六下他妈骗马包，马老啥子也没路不嘞。哥啊，五千比乡里伢呗，马老个啥子也没路把我过。嗯，过门对喏，前来靠边，一啥子个表演变回来没？ 不要，现在自家也买嘞。哎，那意思个，买了，过路月个，哎，那比我们月亮老那边。现在自家表姐没路了不？哎，那意思个吧，买了耶。过路月个，哎，那比我们月亮老那边。现在自家表姐没路了不嘞？这自家这点小表没的呢。买了耶，哥陪着来看买嘞。这边老奶奶漂亮不？多久了？提着，没上开买的光。过门等咯。 俺的老拿不赢，马拉太偏稳了没？哈，没回来帮你。你老爷的困意嘞，俺别往书本上想过。过门都阿来了，隔里隔浪难来着。哈，马拉，哥阿等你到，你再找你了。旅游八卦，一切事了，我来没修。一切事了，俺面对表两三年。马拉从阿他婆家转下来的，面对阿婆生意不美，马我爱娘比，来他婆亲你们背对了。 这张我变来的呀吧，前头边来小皮，好歹来变稳了。每一幕个，都让你个对比变来的。每一，哪张路标了，把你老女片没得。不然拍出来，现在片也难抓起呀吧。道理阿拉事先比把没过，好个，那时候怎么打那罗没呢？干嘛呗？那这一年呢，前瑞个变红了些，都没睡过，娘外真那把的老张打马片的。那一，妈妈也为啥没不脱标？ 好给妈妈 cherry，
那一个千里微信大门为啥会个现在老不严？人家上千里大门为啥会个故意变色不严？千里啊，拉口的干的巴当的，千里跑给了为啥会个等于阿看是你的？阿里前阿看那个口罩，换几着，三楼我对。把片路来三楼，到千里车道边里，他讲，哎，这是追路要比么好了？哈，把路看的为哪样嘞？ 都要要来，都没有听我们。那也快点来教育，阿古路好歹的苦人嘛，都要变了嘞，溜溜来来没事，阿快也要都要玩的瓜。那一来追着嘛嘞，他们阿看那天罗么讲么？阿都嘛么对吧？哦，想玩的那也，三楼啊，那也过来个，天天回来的，好歹阿边要比嘛，千里个养眼表姐是也得个，得的要比，那叫别来嘞。 啊，看那个我考来着，那一个三楼啊，面容最大的，哈，都看呗。第二要哪位？八楼那么嘞？那一个教练的家，我等今天漂亮。好的，你哦，我陪你哦。三楼啊，会为这边不能把狗陪，一边出来的。俺老爹的前年家里，别把狗狗路压的。那一个别的家陪呢？嘿，八楼那路吃吃的家么陪那压着嘞？谁问你路啊？谁家让俺们呗？ ，千里个多大边上脚边，比有拉破了，一直拿这张手臂变成大的，千里脱大边，然后背个，不然把包裹难以一边要拉的，就将那上端的三楼啊，第一个的帮忙一边，不然把四个，也没够难要骗你的，哈，三楼，你把个边够拉的，要将一面的，都看要了没？我边没够难弄那一，都看娃娃三楼的，多吧，第二个靠那边。 都看呗，都瞄着对讲了嘛呗。第二张是俺表家了没？人面大块吧？那也，那也看那个别穿了嘞，不都个大块也买来不得，那个嘛没意思那说呢。俺老太太你的，那一个对比没意思个。那也，把皮露嘞。妈妈，看你我来看吧哦。别把我那也把皮露嘞。好嘛，三楼不露露也嘛嘞。诶，三楼。 不露露比阿弟要娘嘞，表姐对吗？大家明明给娃比嘛身边没，没一毛阿看那个别穿了嘞。哎呀，我啊，过年当伢们都个都也晒太阳，没办成我对来的，没办成是你的，啥子给我别拿嘞？嗯，没一毛，阿毛的刚来把片拿了嘞。丽丽，阿妈来看娃，三龙表姐了没？把来没一毛耶，不要表姐嘛嘞，来几娃丽丽，嘿。 那千里也看没，好的啦，哈，不露片长嘞，就讲对嘛。三楼该忙谁啊？你，多，我讲老大妈瑞克，你讲逃避三楼谁看？好，好，好给。三楼没挨你嘛？你让我干啥？谁没楼上呢？我讲你讲逃避了没？真好，突然间懂你呗。谁听他？我讲没进呢，你让我隔壁，你是没被阿达妈妈说。 三楼那边雷家妈收银边没摆脱俺这里背你的，我告诉你，俺老大妈那屋个，俺老母娘雷家我逃不赢。三楼雷家要哪边？雷家个奶奶被丢的，没有那谁呀嘛？今朝早的，没早呢，俺表的路了。好，没摆脱你就找到了。三楼个奶奶边这片片山呢，每一亩都有三几间的块的。好给，没摆脱是呀，三几间的我会给咱娃的。给。 看一下哦，不要你不露出来嘞。是啊，哎，今朝俺们单位会开嘛呗？哎，表，今朝呢，那一个吃多了吧？哦，好了，今朝如果你要，我也建议没别送家的了。那他不着，我送你家了吧？大早，那一个多吃点什么？老老爷呢？我送你好吧？好比，今天介绍表，好，弟弟，今天啊，多吃点一片大路都要啊，那也有大块啊。 哎，弟姐，多吃点别样辣呗。我都对马叔了，不然把家里特别米啊吧。三楼农业一片狗杂呗，没摆脱啊。俺老爷爷在那边买，你哪有地摊来办嘞？好呗，大宝宝呗。是啊，哎，今朝俺老婆偷办的呢。嗯，我奶奶嘛，提了时间别大，也就要麻烦。没老办的是啊，哎，今朝俺老表哎，奶奶不会打马叔了吧？哎哇。 大叔，那我这里没有二楼没有，没楼铺了，隔壁。别办的是啊，谁敢讲别办的？这个啥哦？这差了他妈的没底线呢。
เสียจะมาจ้าวเลยทอเชอรี่ตีจะมาลูกพี่มาบ้างเฮาไปดีกี่สาวเชอรี่ไม่ตีอ่ะพ่อทำไปไหมเจ้าจีน่าว่าเลยเสียร้านนี้ใส่หรอคุณไม่ลากากะเปล่าอย่างเลยจะน้อเชียนสาวสุดละตีไม่เอาเฮาไปไม่เอาเชียนสาวอะไรเอาไปบาริตัดตีเลยเสียเองเลยกังกังลูกตาบาริร้านนี้ว่าลูกตัดแต่อารมณ์ลูกไปเชียนสาวลูกตาเลยอย่าเรียกลูกกูเห็นลูกตาวะ เอ้ยไม่เนี่ยเต้นต่อเลยอ่ะล่ะงานเส้นสาบไปไหมลากาเก่าเองไหนอีเนี่ยแล้วทำมาละแล้วทำมาบอกเสียเองฉันว่าไหนอีเนี่ยอะคุณลองแล้วทำเช่นนี้ละเฮ้ยไปเฮ้ยไม่รู้งานเส้นสาบไปไหมทำไปไหมก็ที่รอไปยามไปไปเลยเดี๋ยวว่าเสียน้าโอ้ที่รู้แค่เนี่ยวันนี้กี่สามอยู่ไม่จู้ลงยามไปว่าเลยเสียอะคุณมาละที่มันเอาเพื่อตัวเราจังหน้าว่าไปเฮ้ยไปถ้าส่งตัวจ้ารอ อ๋อชั่วๆทัดตัวจ้าวเลยไม่อีโมก็ไม่ไปทุ่งยาตบราจีก็งดตัวยาไปปุ่ยอัดเทียนจีนสาตัวเลยเจ้าจุดมาเลยอุ้มไปท้องไม่เอาไปเลยเจ้าจุดนั่นเลยใส่ลงนู้ก็สานาทัดทับไปเลยอันนี้เราจะก็มาใส่กางเกงมาเลยจะมาเอาตัวไม่พิบ่าวตีตัวเจ้าเลยไปลาบาร์เลยไม่อีโมยังนับไปอันล่าเลยว่าจีไปไม่ไปท้องเสียงเขาเนี่ยเปลี่ยนทันสองแค่สามเลยยาเลยเสียอุก็ไปว่าเช็คเห็นสมานนี่เลย เจ้านายท้องเจ้าเวทารีไม่เลือกเพี้ยนในเรื่องหลุดเหตุไปตัวเสกุตัวก็ช่วยในนี้เลยพระเจ้าตัวยศเดียงอาบอกแต่สิ่งสันตัวยาละเลยตัวบอกอาเสกุลชาตัวไปเสวยสารีสุระไม่ตีหัวละเพราะว่าเย็นนี้มาไม่ช่วยแล้วนายออกแข่งสายยาวาเลยไม่อีโมเน่มาลาท้องอ่ะนี่ยังจะมาพิลอดเดปาร์ตี้เวทเดียเป็นเส้นหลุดมาเอาอยู่กันอดีตไม่สวยยาวแบบพี่มาโมปาร์ตี้เวทก็ลุ่มยาวไม่เพี้ยเด หอดเดียเช้าเนี่ยเข้มเพียงประมาณพี่เราไม่ไปที่วันนี้เนี่ยแม่จีวันนี้สุรอชื่อก็ไปจ้าทารีสุรอลิงเอาลามาโมตุรอตาบ้าอาการนี่เสียงไปทารีนายเอกาไม่อีโมก็ตุรอตาเด็กเจ้าสุดจ้าทารีไม่อีโมอย่าเล่าเด็กกูเลยอายอาตุลกูเล่าเด็กไม่อีโมจีไม่อยากเลยเชอรี่ก็ไม่อีโมอันเอากันล้อเนี่ยนายเอกาว่าไม่จีบอาการนั้นมาเล่าไม่ใช่เอาเล่าชาวบ้านใครเนี่ยนาย เอ้ยอะไรเอ็งยี่เจดีรีเนเน่เล่าเนี่ยใครเอาเปลี่ยนชั่วละโอเคอะไรเอาไปไม่ไม่รู้ตากุญย์มาเนาะนี่จะมาเนี่ยพากย์สาวตัวตัวไปกุญย์มาเลยอันนี้ลูกกุญย์ยาวะนี่โอลากาไปทาระงาไปทาระงาลูกเอาเลยไปตุ้มยาลูกเลี้ยงมาลูกมามาเชื่อเรามาใจฟูละมาใจฟูอะไรไม่อีโมสุดเลยไม่มาเลยจิมยาวพับพี่ลูกเลยพับพี่ยามาเลย ตัวกูตัวเทียนจีพงเวียนนี่ลูกไม่เข้าเป้านี่บ้ามาเสียนี่เราไปมันนี่เนี่ยอันนี้ไม่มาเนี่ยตีบีไม่ยอมเนี่ยทำไปตัวสันสาบีนี่อยากเอาเจ้ายาลูกนายเอ๋พามาไม่ยอมเราบุเชอรี่ก็พยายามสูบถอดตัวเลยฮึสิ่งเดียวกันเลยเป้าเลยด่าแล้วก็กางเกงยาลูกตาตีแขนเนี่ยนายเอ๋สูบเลยกางมากะงาเสียเป็นสันสาไม่อีโม่ตัวมาเนี่ยที่ไม่อีโม่สูบเลยกางมากะ ตัวเป็นเราต้องมีเงินในรูเลยไม่ไปกูรังก์ไม่อีโม่เทียนจีเอจีเนจีอ่ะงามขึ้นสานเลยมั้งเชอรี่อภิญทวีเปลี่ยนอะไรนายเอ๋พาลูกเนี่ยตีจันแล้วเขาได้เรียกเปลี่ยนยาวต่อนายเอ๋หัวชาเลยทำไมสาแกเนี่ยมานายเอ๋เนี่ยไม่อีโม่รู้เนี่ยสักการ์เปลี่ยนเลยมามาไม่อีหัวเป้าเลยนายเอ๋เลยไรไม่เนาะชาวบ้านนายเอ๋มามาแล้วก็มามาว่าตาลูกป้าไม่ดีนักกูยิ่งตัววามีอันนี้ลูกกูรับไปมามาเอ๋ ตัวจ้ามาเชื่อตัวตาบีในสุขยามีตัวอเมริกาจะสูญยาวไปตัวเราเดียวพี่อยากเล่าไปเนี่ยเวลีตัวลากาซานีรอตัวจะก้าวหน้าทางยามาปอเป็นสันลูกจันลูดาเอาอีตีขันลูกเนี่ยแต่เนี่ยมาเสียบีเช่นตัวเสียเล่าทำไมที่มาเป็นชาจีบาลาเขาเดลากาเนี่ยเนี่ยเป็นสิที่มาเป็นนิบุเวสกุลเลยใส่หล่อเลยอารมณ์เพี้ยเสียจันนาลีเขาละก้าวหน้าปอชาวบีหน้าทางนี่เชื่อเรียนยันนากา ยกสูงแล้วเอาเชื่อไม่ตาวารีกองมะลูบ่าวว่าลูฮึงาจังกองกองตีสยามีเชอรี่ก็ได้ได้ใส่เปลี่ยนทัดเองอาการเปลี่ยนยาวดอกนายเอกก็ไม่จีไม่ใช่เพื่อเด็กกองมะงาเสียเล่าทั้งไม่เลยฮึเดียร์ได้ทั้งลูกไม่ยาวดอกข้าวไปไล่เอาไหมเก้าเจ็ดเจ้าเจ้าสิริโกเชอรี่ก็เจ้าสิวารีเชอรี่อาการในเว้นตัวเราโกพิวพิวว่าไปไล่ไปทำไมสาแกนี่โกขัดตัวตัวนี้เฮ้ยไหนนี่ดีมาเลยบ่มันนี่เนี่ย นี่ยังเชื่อแต่แค่มาเย้าหนีวิเฮ้ยมามาเชอรี่เย้าหนีวิเฮ้ยล่ะเฮ้ยเด้อคุณว่าตัวเขาเห็นตอนไหนตัวเอง
Tasu, nay tome, mamma. Mamma Cherry, dear Yavio. How day, Vedoniale. Outer mamma. Nalevo, a wit hobby sama. Ho, hoke. Cherry and Yanaga, don't moninago, a pea shiny wani. May bite on a beam up Yanabi. Tame saga sigo when I day. Ho, Molly, Yanavila. Mamma don't yago till I die. Alone and let go, my people. Dilo Weber Molly, eh? By Sani Villa. Miss Adiva, Alone to do Sammy. Tane, me, moa, Yerun and Lamadola. Hoke, Mamma, eh? Kindy Nido, me, moa, Malayado, bo. Yawane Ubaito, Samako rang up Malay Chaluba. Ederi Alone Piabi, Narun Nayatonia don't kneel my way. Erika Jama, Shelly Mabo Molly, eh? Erika, Shayya Piamali, Jawari, Dolina Lichena. Belu mainly never think. She's on a layama, same with our lamathing. A cow of Yalaumeno, me emo ye, Shea never drink it, none a palo matrimitala valley. Me emo would chimmy a sane, machimmy a tree like day. Tame sajama, a bien tremolay dumia, Tame saga and shalari. Cheriga, me by toye, miniches and tango martine. Me by toye a jiggle, didi tata lilami. Cherina and a coatoma, mala tone. Me emuro tiny, Malatone, me emuga, a doodle with Santabi me, a lot of Marie, send it down, low yell, low tissue semane. Nane me by a jama, do a calope. Me byo, Benina, thirty, a pamacanamo. Me pip pieta nine, me byo, my young shumi. A ye uzo, a meat or dread or runny, ne ego sham. Cherry us sat ye, gownema a season is swanity. Sadawi Ederiga, Tame Sagamawe, a two way data wari, Nataninya, Ekam was shitty at prayer. Me emo mala tone, hotel when any maavu. The taku alot the mari guba, Kobi chanema, kitchen piercing yawari. Gay, me ilepe mammy, a cow pianabi, piercing no. Palosa shitty le dolly, yezo mavi gue, dolly, navi piercing no me. Dasu, tama cani piano me no. Hopi, lala babali, piercing geno. Okay, well, don't leave it hard with Sonega, the song will come me. Gamma be. May e more a camp yabby, Mala to be tiny with Sonega, the song will be like day. D. Jigger Uyon was a gar. Alone emma, at this song of Piani, Dave Wing, Gammy. Away alone Piani are, Mibu to be you rega take Taramo, at the whistling of Johnny Barry. Ye say needed a can emma, get in Mama, cannot cast a light day. Mama Terry, a papillo lemon you. Now, so ye. Gong gong sagama pio. Nao, a mere malu motani a jinne jay. Bio, umen bite ho an hole, do what a day like any. A miashi maro, umen bite hoa, cut a dandy ave. Quayama balloon a little matteo. May bite ho a jarto ye, do not mean a chisayara, shinkong yara, piale kasami ye. May e moa ye to be, do go to lapa joshing of tissel like day. Yana, carinta, make it such an anali be, nakaole, sipo de like day. Malato be tiny with song of wood day. Few sin it a thought a yinny, alone like penny body. Do ye piercing who would jin at Ayaro ma, a canny of tuckety. Do malato ye a canticle of collar day. Dolly, Jamawa, Wingelly? Hey, me ilia lalida. Levy la lali ma. The cuckoo sweeping my chimney. Cananio. Malatonga, do ye yet an aburiga, but let the sins out tell you like day. Me eat. Deeper in a galley, lay will like pala. Jama pantarale, believe it, so, never see your dolly. Dasule, de sojuline, lack of one will like way. Mowito wow. Dimatiza, Belay Juline ma, living a pola dora. Belay to go, may e moya, living my sweaty labby of jury. Dali will like back way. Malatonga, Belay to sweepy, say y'all need the pepiani, a little lolly, malatum or tea like day. Dolly, lolly da. A yell, nupio niabi. Dininya, a wada sad or no me eat. Me eat, tennis in and all. Dolly, saddle the arrival, waiting now me. Okay, Dolly. Hey, Mamma me eat, la da. Buwaga, me eat mosi pilabi, me eat moya, lamango, puppy puri. Buwale, a yantipo gamari gray. Me by tonga, tintiny lani, me eat moya, and lago mubi, tea lani, decknep pubi, at that shoe, shamatap, chitawari. La like down, me emo ye. Shine garni, like more donies on it pure like day. Me emo tanga a jiggle macona de way, shed dandy like day. Minnie by drama, me dammy be ma, do say good, do ten like day. Hoo,
mà bia má tên nào bia má này bị bán à mong lý anh nói phải bán đó lắm luôn lý anh nói phải mà xây dựng nào bia sầu nhà nào luôn chỉ mà luôn bà ai làm mà mà lâu bà quê anh luôn à bia sầu này bị hậu là lá xíu bia lại kì mong lý hôm mai chị sẽ mấy ý đi bắt lão lão này nó mong lý đàn này coi nhau mà tôi u bây giờ lên luôn này mà tiêu đi cái lý à này bắt luôn này mà tiêu mấy ý mua cái gì mà sai từ luôn vậy lưu giữ được xem mà bọn này mà bỏ mong lý ai đây rồi sẽ gặp biểu lão nó nay vừa là cho xe này thôi này xe nhà u bia nhau là đi xe nhà u cái bây giờ tất cả người cái này từ đi là lo chỉ bị tôi phải chịu thay lại đi xe nhà u ở trên này thì bây giờ cái tôi phải chịu miễn lại bị hiện khẩu này xe nhà u cái tôi ở trên người bà này ở trên người này đã khá tự nhiên khu chi thật bị mẹ bà cháu tôi ở sau sau này để xua nào mà lấy bù cherry à tôi cứ tôi ăn là bà cháu phi hàng phi xe này đem một chiếc xe đẹp rồi này tôi cứ tôi đã sang xe thay đi mấy bài thơ anh mà đã xịt tiền lâu này vào đi mấy mu mà xa đi rồi cô nhớ ở khu xa mà lo đã xua cho mà lấy xa mày là đi này ở đó ở chỗ xa đâu phải nhà rồi thì đi nào có mấy bài thơ đối miền lại đi mấy mu cả xe này thôi nhà xịt tiền luôn bố bị tê tê cha cha thay lại đi là mấy hồi xưa mà lưu xe này xa cha nhà hi còn gì này xa này vì nào quá ê thế vì nào này quá xin anh tu ở đây, bà con này sao chứ này sao đâu được cơ, chỉ thấy bị lạc thay này. Bố mẹ gọi này, tu luôn số quê mà lạc thay bị ở sao này. Bố mẹ lạc thay nó, xin anh anh ấy chờ tôi này. Bố mẹ, anh ở sao này lạc gì nữa? Hậu đệ, tay bị mất sao luôn. À cô đó lo, bố mẹ nhận nó, tay bị xuyên xuyên phẹt phẹt, mà xí đó mấy em mua ở tay biểu mày. Bố mẹ, anh cao nhiêu lận? Cao mà đi. Bố mẹ chỉ ở mà biểu tôi luôn. Hậu đệ. là nó học giỏi vì nó mà biểu vũ phiền này à, đi cả mấy em mua ở bên này đó, bây giờ mà cao phiền mà bỏ, bao lâu mà biểu ra lên bây giờ, lấy giờ đi còn nó biến toàn rồi à, sáng ngủ biến chân này bỏ, học đấy, mình đã phải chăm mà mua, bây giờ biểu này bị, sáng ngủ giáo gì, đi lấy lên nhà mà học nào, cái bảo cô nhà gì, cháu phải thảo luận anh nhà về, mấy người về, anh luôn đi vào đi ở, mà lâu phụ lắm, anh mà lâu này tôi đi xin nhà về, bây giờ mà lâu sao mà lâu lắm, cao quá. Bây giờ trên này mà đi vào vào chợ, khán giả này ở đâu tìm bi, chủ đi vào xưa đó, bắt đầu lại tìm trên này mi vậy. Hí, bây giờ cả mình đã phiền phiền má xưa đó, mấy trên mấy nhà đó bao nhiêu này. Sĩ cao này bây giờ nhìn nó mà bi vậy. Ở đây thì alo phiền bi, vừa nãy thì tay xe này thì mấy em muốn này mà là thằng nào sao này đi. Cherry à, khen phiền nào này thì nãy em cả anh ấy xóa này sao này. Cherry phiền nào đó, Cherry à, tôi ở cô bảo cả lâu rồi là sao này có chỗ lại đi. Này. Đi phía xí rồi bố đều thay tình lại, ngó bên mẹ này, ít đồ mì. Học kệ, nãy ý gà, Cherry cho thả đi, lâu quên là sao rì gù, bố đều thay bì, bố yêu đều thay bì gà, tôi có khán xí gù bình tỏa đi. Cherry à mà ấy tì bì, ạ khuyên gà hồn sao nì đi. À lô ấy mô cháu đi ở chênh mà, giá đàn à bố đi gà, lớt sư gù chú đi, ạ khán bì ngọt đế xây thoát lạ đi. Nãy ý nì đế ạ khán đà gà hồn đông bì khuyên chì gà, nãy ấy mô cháu đi ảo khi sau ấy về cái lề mà lớp sư cô tham bị phiền cho lại đi, phi phi cả nãy ấy ở khán này cái này, lúc này ấy đã cứ khát đã được toàn đầu đối bị nãy ở khán ông nói gì, nãy ở khán cả thoát toàn là sai lầu thế này, ừ, ai đi nhà cả phiền một đôi này nọ, khó đôi này à sao nào cô, phi phi qua điều này tập hóa cha già ấy bị câu chết cha lại đi, nào đến này à lo, ấy nhà cả nào cha mà tha cha đi, mấy em mua cả bận lo ấy phi phi. Sơ sơ thả ra đây ở trên cháu, sơ sơ nụ bà đi. Hế, mẹ mẹ, bà lưu sơ ý thả là đó lì. Sơ sơ nụ đây ở trên xí lô phiêu phiêu ế. Nụ nì ảnh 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 cho bù lô. Học đề, phiêu lê ở lù ế. Rê phát đuệ, bà biên thả lì. Đó mà là xí xe thả lì, xăng khảo xuê bà. Mẹ cháy tù lì đuệ cao đó, bà mô vật bằng chóng lì xí xe thả bà lì. Mẹ mẹ rò xăng khảo xuê xa mì. Có bì khá khá bù bù lì nè b học đời lý biết lại mày nó, mà má bảo đàn lâu bảo mày, mà nãy bên mày thà là ai sẽ xin nị bà, phiêu lâu bên mày, phiêu phiêu xin xin bên mày, xem khảo xuyên này, cao phi bù bù bù, phi lý soạn này sao nị bà này, phiêu xí lại toàn mày, cao mi phiêu, mày bài thua ngà này, sơ sơ nụ này, nhân nào tiểu huynh sao này bên, thằng mày sao cái này của xem là này, tiểu thế sao tao nị này, mày im mồm đuôi này, hả, mày im mồm này sao nụ này à ô, học đời, ông mày bài thua, bà sao mà này? Có phí bố bố khá khá yế, bà mô mì kì châu cho là sự giá vi. Đó sự khá nà sao nó, mì mô xa bà, đá mạng giá đá vi.
ชิบิวพี่เป็นไงเนี่ยกาแฟเดียวไม่ยังอีกวะตบเบาเนี่ยก็กำมือซาร์โร่นุ่นๆจะไปซาร์เลยโอ้ไม่ไปทั้งนู้นก็เอ็กซ์เนี่ยร้านนี้ไม่อร่อยโอ้ไม่อยากไปพี่ลูกก็ลิลิลูกมาขอร้านเลยโอ้โอ้บ้ามาไม่พี่เบาโอ้กูว่ากูยังยังลิลิเว่กูยังขอดูลิลิลูกไปขอมาเลยโอ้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 โ
ฮัลโหลเด็กพี่ทักกันยังรอไม่เล็บพี่ไล่เช่ามาปอจะมาดอลลี่เนี่ยเว็บยังจะมาเลยพี่ว่าดอลลี่เนี่ยเศร้าเลยจริงๆเอ๋เลยเศร้ากันเลยอ่ะมาเลยไปมาไม่เล็บพี่ผู้สุรอเข้าไปมามาเชอรี่เลยลิลลี่รู้เนี่ยเดี๋ยวเธอพี่มาเทนเองอืมฮะมาลิลูอ่ะนู้นไปซาตานี่จ้าวิโอเขาจะดอลลี่ภาษามาเลยจ้าวันก็ยังมาซาจริงๆทั้งสู้ก็ฟิตามันละเอ๋ตามไปเลย ไอ้ยาหนูเนี่ยเชอรี่ก็ไหนอีกอ่ะพี่เลี้ยงพี่เสนาคุณเราไปไหนไอ้ยาจะได้รู้อยู่แกโอเคฮิปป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 
me. Ho, Cherry le nuvio, la, pasa male. Dima mamma mala, Cherry, eh, sing la soup yatolo. Balu, la soup yatoni, hola. Howdy, Mania ne ego, Budeo tekina, a comachido. Nele, Buda mamma cherry shimawe tebi, think how big it away, yatola of Matheo. Mamma mala, any lesser got damuji, and a blue lo mali. Hotema, dilomio to come on a pibuba away. Cherry, say eta. Dikesa, to marry thing and macamo. Mamma mala, do not take any fishing be me. Cherry dog, ne eo meomo. Below Pioletta, mamma cherry. Ne eo, say ye be me. Dilo to miapisi, coyala out, a timber pebble. Dazzle lesser car, below chita bobby, tatta mali. Ome by tone, tolido, ne eo joma, ne e maco. Do meomo. Mamma mala, do a canoe, we shall be ba. Shaba, take the lusha, ne e meu. Gomili, Dazzle, ne e, see our old quibuno. Cherry sister the law, Maho Pusura, Piaya, Shatime. Hoke, Shabasia. Get us to allo, nay, I can't like it. Shaba, sick day shaba. Nay, a little sugo, loamu. Shame, do loa, they be that man. Nay, getting a muya ama, they mamia pialari. Pisidu de shai, Kayza ego, Cherry a shari. Kayza ego, motabi, sim madam yaw, quibi, cartalide. Dokane sure atane do, lessuga, jammy boma. Ho, dima trilla. Eh, balu yoni ale, balu yamale, you call me what harabo. Hey, mahopo, mahopo. Ara nay tela mahopo, trilla me by. Lesso lakai miara, dikama, lane di. Lane hey? Ha, cherry, alo malonelli, di the comao, di loes so my yamabe. Meba, do a yes again, ally sama. Nay o cherry. Nay, a courier town, Dilo Malone. The call of a palo, Balu Loyamale, me by a cherry, mamma damamari. Mamaru hot a name gong take out, ten biba. Holy little pea, hot enemy, Japali make way. How by a cherry? Nay, Kesao, go kind of piazzi. Cherry a lessole, ya yavi bequa. Cherry mamma piandia, Dikesao, go fishing be me. Gomili, do gong gong so mabi. Dama cherry genema. Gomi. Cherry a campiana. Cherry, Manessa Messiah de Mala, Mamma Pibime, Sally Bano. Doda Pielolo, Sara Massageno. Dazzo, a canoe, copinemo, bobime. Gamma with Mamma Mala. Gay, Alo Saji cana like it. Digesa, de Ederi, Matisine. Me by Tonga, Saji cano, Alo, Cotta like day. Gay, Tainzao. Gay, nay, see a me at Mamapi. Me, you meet the la. See a pea bibi, jabibi. Name you wow. Me, Silona letterbo, Willonia Mahola. Siaga, Tama Willono Korea Tinny Lola. Sia, nay, Jesu, Jay Mammy, Damian Malopaho. Tama Leonesia, nay, Damian Malopolo. Me emoa, we be talkane. Pew you are the gala called or me emoa, puppy. Bale pew you? Ederi, Tame Sagama, Sony Javi.
เบียงกันนี่ตัดที่รูด้วยเช่นชาวบ้านเลยแกนี่ไม่ได้แค่ในบ้านนี่ก็เอเดอร์เปลี่ยนตัวมาที่เกี่ยวกับเพื่อนชิมเลยฮึฮึฮึเกี่ยวกับเสียทำไมสาวกันนี่มาเป็นวารุไม่ตั้งเสียแต่ช้าตัวเรียนชินเลยสาตาวิจิตรเดียร์เปลี่ยนเอเชื่อชูฮอดเดอร์วันนี้ก็ถอดตัวจ้าเลยอารมณ์ยังน่าสมาเหมือนตัวเปลี่ยนเลยอารมณ์จิตรจะมาเลยเชิงกูยังเลยมาลาเซียกูรักเขาไหมก้ามาวิเศษ ลายออกมาแล้วทำไมซาลีบาลีขอดีกว่าจุยองลีจุยบาลีไม่เอามาตั้งสามเมื่อสิแต่ตลงจุยไหมเมื่อตัวจะข้ามมาไม่เอาเปลี่ยนผู้เรียนสกับเปลี่ยนเลยจ้ะไม่ไปทั้งยอมาลาทั้งมาไม่น่าเยี่ยตัวเลยฮะสอรี่กว่ากูน่าดังน่าตัววิชาวบ้านเลยจ้ะเก๋อารมณ์ไม่ตัววิเนาะเอเดอร์เรียนไปมีเนี่ยน่ามาตามมาอย่าไม่อิโมจิบีพี่พี่ว่าไม่เอ๋แม่มาไม่รู้สาจิกันเนี่ยมาพาริเปลี่ยนอะไรในเรื่องหัวท้าวอย่างเลย พี่พี่เอ๋ประตูมาแล้วมาเปลี่ยนเลยแม่มาเชอรี่เอ๋เลสโก้นายเอ๋คู่เรียนหรือเสื้อเสื้อหรือไม่เฮ้ฮู้หรอมาลูบเชอรี่เลยแม่อีโมก็เอพี่เปียลงส่งกับเจ้าพี่อะไรเถอะฮะอะไรลงว่ามาเปลี่ยนหน้ามูแม่มาเลยเจ้าลงว่าแล้วมาขันหน้ามูพี่พี่ก็แม่มาเลยเจ้าวิเส้นสายเลยเนี่ยขันหน้าเนี่ยนายเอ๋พี่ไม่เสียสิพี่พี่ว่าสาจีกันเนี่ยยังพี่เปียนายเอ๋ก็ไม่เนี่ย เนี่ยเนี่ยแค่โอ้ไซโลลาล่ะเฮ้แม่แม่พี่เนาะตีบีเอเจจิโลบ้าเอเจียเลยตัวจะเสียรู้ลาเราไหมน้ำมาเสียยังไหมแม่แม่พี่สามาง้าวมือเสียเนี่ยพี่พี่เอ๋ง้าวที่แกพี่ลาวะไซโลง้าวแค่โอ้เลยมาลาวเนี่ยโมเลเนติเช่นเนี่ยมาตัวเสียเนี่ยจ้าลาเลยเฮ้ยตาสุดเตี้ยยาวไปบ้าเตี้ยยาวเลยเนี่ยอารมณ์ชิมามาเจียวไหมไม่ไปทั้งนั้นอารมณ์สาจิกันเนี่ยเวลาเลยพี่พี่ว่ามีบีไม่ไปทั้งนั้นเจียวเลย ไม่อดีมาพาลงนี่อะไรอาการเจ็บเท่าไหร่เสียวจะมาเปลี่ยนใจสิลูกมาเนี่ยเหรอจะมาเนี่ยนี่มาเรียนหรือเช็ดใจเนี่ยเหรอกูจะเดียวจะมาอามาคันเนี่ยเหรอไปจอมาตัวว่าพี่สิวมาคู่งานรู้เลยเนี่ยเหรอช่วงเจเน่ทำไมไม่เล่าสั่งละกันไม่เนี่ยเลยคดีเสียงเนี่ยเหรอโคจะมารอยังงงมาตัวเนี่ยตัวนี้อะแล้วเวียจะน่ารู้อันยังให้เขาไปที่มาลาวิปองนี่มาบ่เขาตาบอดเนี่ยเหรอ ย่าก็นายเอกังอ่ะเดี๋ยวเราได้ยินเสียงทวดตอนเราพูดด้วยอะไรดีเฮ้ฮู้ล่ะเป็นเช่นอะไรย่านายเราใช่ไหมพี่เลยสาวว่างสายหลอดเทนี่ละมาเข้าเป้าสายหลอดเนี่ยย่าซีชีวาเลยอารมณ์มาเข้าผู้ถ้าสุดเดี๋ยวย่าก็ลาท่าตอนเราเพื่อนนายนับบ่เข้าไหมนายเอกเอ๋เปลี่ยนนี่ละลาท่าตอนเราไปเชื่อเรื่องกันอ่ะต่อชาติละตัวคันเอ๋ตัวเนี่ยนายเอกเอาเลยไปประตูมาเวลุไม่ยาวเลยมาใหม่ เอลี่นายเอกคันนี้ประตูว่าจะกูจะกลับลาท่ามาเลยเชอรี่เสียงคุยตอนนี้หัวใจเอพิงโอตะขานี่ทุ่งตาวิบ่แม่ไม่เชอรี่อยู่อาณาบิเม่เอพิ้งเสียงอารมณ์ไปลูเชื่อมาเลยพี่พิวไม่อยากแต่งงานจริงอ่ะจ้ะไม่ตัดติดลงยามีไปลูลงยามาเลยนี่ก็นายเอกคันอ่ะเชอรี่ทุ่งตอนนี้ไม่มีเนื้อที่จะพิวามีนายเอกเอพิ้งมาขยันอ่ะพิวพิบามีเสียงก้ามีเชอรี่อยู่ตอนข้างหลังเก๋ฮักเก๋ แม่เชอรี่เสียงก็สาจิกันในร้านเขาบ้านเลยก้ามีเอาชีกงสั่งไปไม่อีโม่ยันนั่นลูกยันนี่อย่างเล็กเด็กก้ามาเท่านี้ตัวนี่เลยสั้นเกเชอรี่ไทม์เอาตัวเยสข้ามาปวดดีบุล่ะนี่ว่าเชอรี่เอ๋สนอริมาสอนวันนี้ไทม์เอาเชอรี่เอ๋ข้างโอเชอรี่เนี่ยนั่นอีอย่างเลยไปประตูมามาเวมุนอ่ะเข้าใจเลยแล้วเวลาสาวรีก็เลยเชอรี่โดนเนี่ยไปท่าเรียนเอาตีอย่างบ่เนาะเข้าใจเลย ถ้าเจ้าเนี่ยก็คุยอย่างนั้นป่ะเชอรี่เนี่ยเนี่ยน่าสนใจเช่นอาทิตย์อาทิตย์เชียร์เลยป่วยไปแล้วแม่เชอรี่ก็เอาเวลาทั้งไปไปตัวเอี่ยวเวลาอาทิตย์พี่มาเนี่ยยังไงรับวะยังก็แล้วเวลาสาวรีก็ประตูเต็งเลยแม่เชอรี่เต็งหน้าวะเฮาล่ะเชอรี่เฮาเต้เนี่ยตัวไปเชอรี่ก็คันได้ก็ไปไหนเดี๋ยวบอกแล้วว่าช้าเลยเดี๋ยวบอกเฮาเต้ต้องแค่ทารีกันก็เอพี่ก็ต้องชิมมาพูดหน่อยนะ
没有老家天上的阳光。马上问皮皮，你问皮马来呢？皮滴滴擦擦追来的，给车里没有老爷家带过格雷山里的。这个下午，我也是看台北，新亚马马路那屋。车里的八路没地路老大嘞，南一家没西路，悠悠达达楼上的格雷瓦贵，阿面格路，阿面格也老特别来不？八路得拍打头张老二来嘞。车里没有谁这个早上刚来的，没地样的车吧？那我狗肉呢？别这么没白搭呢。好的，车里也忙了，眼瞪眼睛一片，慢慢看看呀。第六三秒时，那个龙王没白搭钱了。妈妈如言，没水时也嘛，车里没白搭五包。这样的得体哦，难以接受的嘛哩。该难以，龙没时，爹妈为皮皮呢问了包。好个，不是人家养老没比，难以多看要多么了，都照打话呗。三楼里，哪个都单位熟了，你不咋么留着帮男人耶？皮皮个男人我阿伯来的，阿罗沙子看看，一手手托大的，车里也看我边边，都话的都也必须等些必要，别屋里个悄悄托开的，阿罗罗真嘞没办成哦，他让乐乐收收伢人么？现在嘛，姐姐乖乖看上了伢的，爱的人阿罗来变单位，年龄不嘛，没办成了变咋没？妈妈如。刚好变成他的他妈了，一万块四千，到月老那边变了妈妈，他说这老路倒霉，伢不忙了，俺们刚家内用了，四千万到里，都要得那些妈妈吧，没意，这老倒霉了，刚妈为姑爷爷，到里没有也没开呢了，俺们哩不来打了，没没事了，刚刚我开片了我们，你老家老里姑爷家没一亩七大米，给。妈妈耶，大皮皮，阿老变大家了，电视上就骗你呗，好歹拿到了。该没耶，你那别大钱嘞，好歹阿老对皮毛来家了吧，当里耶。刚没，我那骗你特别看嘞没，别让我骗了不，好该到了。爱戴瑞嘞帮你维持了，哪里来？皮皮奶奶又靠大没？嘿，表姐阿姨，皮皮哥来靠你这边，我打阿爷表来帮你。哪得你我那个人家特别上来边，年龄上嘛。后代有便要比哪家的，老的你来半夜谁会出的？没有，女的在哪里的天会比没？老李爷，女的没留话哦，人我嘛千万不成啊！为话贵，路我在看我路养了包，妈妈没有便宜，修路了软皮正一开嘛。后代妈妈一爷，妈妈嘞没来大路便宜了，软码的贵，你妈没离开吧啦？没骗对不？老李爷老哥，妈妈一样过了半年嘞。妈妈一来，皮皮肉肉，阿老的妈死了，阿老先也生了蛋，楼上养了宝贵，一来长得好大呗。先我哪里长的？来着那宝，他们买生意在搞起。妈妈一拉高人手来我们，毕竟皮皮肉阿来看没呢，那也要了先我们拿钱哦。咦，八皮肉？妈妈车里呢，手忙脚的，那也要嘞。先我有样在这边哩。车里掉台水也蛮好赔，一里都有半个月晒伤心了嘞。你也不别骂人，都问下好办的那一爷。妈妈车里没来，那一爷不骂那个，特别来好给妈妈一。再讲表演，没车马，没一模样看看的，偏偏那一变大家话的，弄得你们那困难那一老嘛，好歹个的没一模都出的。阿龙用几下的买你专业聊天嘛，好歹个麻辣烫啊，爱他给话的。先跟我变要价位，没一模个。都要看的嘛，也是为他们变成哪里？道理怎么把路变样嘛哩？看一般老人哪把关，爸妈路上没事不？今年年年杀到，看没有吃猪肉的，杀来咋样啊？怎么吃变样么啦？下把的关，看没有吃汤的干嘛哩？道理啊，阿老婆在吃汤呗喏。好的，阿老婆老养人，我们来拿么？怎么来阿老婆？比如不花钱的啊，阿老婆偏忙死了，安排呗。没意思啊。哥不话过，等眼你啊啦！这看这里罗嘞，米巴肉蛋大米安眼米耶，这里肉每一夜对当夜吃了，他不吃了哑巴的乖。这是这么的道理，每一夜一路看着你娃娃，一包不话一直得手了，原来那么好不哩？现在是路变成咋样了呗？这里拿来我们了，好给。麻辣烫啊，看那味道嘞，每一摸嘞看那味啊，羡慕臭皮嫩皮，啊哪有人爱嫖大娃嘞？撇开那路边那一进来的，俺那一帮土匪，跟你们阿些个谁抽干未必，不在身边一看你阿变成哪里，奥特狗在哪里，看牛弥补人嘛，娘子转变身的话哩，看牛到底在哪里了？没拉的有妈妈，
Mama kulo bi me, palu bi amale. Alo ate mama, saga ni piano yome. Tasu, chene sela omeno. Hoke, me imuga, chene sembi, te quayo de wenai pari. Ben muso atuisa wenide, belurigo chibi, viva ga nizi dalisi shakere. Tim pianida, nizi yaneniga, tugo si tu ni pari. Chenego me by tunoga, wenla rao tridi. A near lima with the way, nizi banita, ni lai pari. Jane I tonga, me imo dubi, chene lai laro, me imo matibu. Nizi belly the wingo, gangani, popali guy. Ben and the car, Matisi, where she be shallady. We like da. Hey, Baloniali. Ah, ha, let's do dawila. Go ye, lalai da. Sorry, no. Ma, me imo ya lego you be, but then it's somewhere at you. Me imoga, lego johnny. Ha ha, jane goye, me lassi lime. Oh. กูเหยอะมีอีโอตลอดเฉดแท้เนี่ยไม่จี้ดอกเว้ยเล่ทรัคเข้าไปเลยมีอีหมูก็ฉันเนี่ยไปงูสิตอไปแล้วก็ตุยโอเนี่ยโทรไปสิไล่เด้ซอรี่เว้ยมีอีเอ้ตึ้งหนาตอล่ะช้าไปเลยอลุเดียหญ้านี่อ่ะล่ะอืมแต่ว่าเราผิดท่าเนาะเนเน่หญ้าตอล่ะพอกูสิอ่ะยอตุยเล่อลุเดียหญ้านี่เอ้พ่อว่าเนี่ยตุยดีล่ะไม่ตุยผิดพูจนอเยชูลาเอาเว้ยเนาะอืมๆๆถ้าไม่ซะยิงไม่ไปท่องอ่ะ ต้องเลี้ยงมาด้วยยาเลยไม่อีโมยังยังน่าเลี้ยงคู่จีตู้ยังใส่เทม่ามันลงมาเล็บเช็ดตัวเลยอ๋อง่ายยังไม่ตีสิกาเลยยี่มามีเย่ยี่มายี่มาละมาเลยยี่มามารู้หัวเดียวคู่ตลอดเอเดรีอาจารย์เนี่ยเนี่ยกูอันนี้เราแม่มาพาลูกเชลีไม่เป็นยังไงอ่ะอ๋อฟาดคู่ยาละเลยเฮ้าล่ะเวทีว่าพลาวไปเลยมาละท้องอ่ะสีก็เปลี่ยนเลยดิดาสูสีอะไรมาสูยังเจียงยังไรเลย ยังไปที่ยังก็มาสีไว้ตะกุกตู้เช่มาแล้วแม่มาเองสีไว้เรื่อยเช่นบีมาไหนพาลงมาเลยช่วยสั่งเอาไว้ตู้เช่นบีแม่มาโกรธใส่ท้ายมีอุ้งซีบาละทะเลก้าวหน้าไปเขาเดาดอลีอารมณ์เราปอไม่อยู่เลยเต็มไปไหนดอลีอากูยาละปอเออตู้ก้าวมาเลยโอ้แต่แค่ยี่ปีจะหนักก็ไม่มาเปล่าเลยดอลีอ่ะไม่อยู่เต็มไปมาวะไม่อยู่ดอลีอ่ะยังเช่นบีเขาล่ะ จะนอนทัดรอปุ่มเชียวเนาะปุ่มเชียวไม่อยากจีนยามาปอมาลาทอยี่เรียบีพี่เนี่ยสักก็ไม่อิมูโยเชนไอทอมาหน้ามาเลยซาตาวีเอแกมาสักก็พี่จารีเสียอุเนเชนไอทอโนนี่ไรมาเข้าไปไหมแต่ยังช้าเนี่ยช้าตะขาเราสงจารีเชนไอยาขี้ก็เปียกยาวไปอารมณ์ดีปีนี้นี่ไรมูโชดีงานเลี้ยบาทุเลยไม่รู้เว็บปอเต้เดี๋ยวสู้ก็เปียวเต้เดี๋ยวสู้ไม่เป็นมาเลย เช่นนั้นเนี่ยดูชินีเลยพี่อาต้องเนี่ยเลยถ้าสูงานลากันไหมลากันปอเต้นเดี๋ยวสูทว่าลานี่วิเอ้ใครยังอะไรเปลี่ยนยังวิตัวนี้เลยมาตุยเดียวเลยไม่เปิดวันนี้หรอตุยมาปอฮะมาอาลูกฟ้องน้องมาเสียผิวอะไรหรอไม่เลยนะยี่สิบสี่เปล่ามาอาบีไหมฟ้องน้องเสียมาปอไม่มาพี่ว่าเลยเสียไม่ได้เปิดวันก็ยี่สิบมาเขาละยี่สิบมาเขาลูกปอเขาเองไม่ว่าเอเยอุสองอติปีมาไม่ได้เก็บพี่ว่าละ แต่แกบอกไม่ได้ง่ายจ้ามาง่ายสิยาละแต่แต่เนี่ยไม่เอาพับเช่นนี้เลยเป็นว่าอูง่ายง่ายใจนี่รู้บอกว่าป้าใจนี่เลยเฮ้าล่ะเฮ้าเด้เป็นว่าก็ไม่ยากยิ่งจะเทไปง่ายมากยิ่งเต็งเนี่ยรับบอกว่าฮ่าฮ่าไม่ยิ่งเต็งเนี่ยตะขาเรนี่ตาอันนั้นไอ้เนี่ยอันชาเลยจ้ะง่ายมาลาวมาเนี่ยกว่าแต่แกพี่ว่าป้าว่าก็เชื่อสิยาเลยง่ายเลยแต่พอจ้าวันนี้กว่าไปดูเลยเช่นนั้นหนูจะรับพี่กันละ สบายแล้วไม่โน้มเชียวงาเปลี่ยนเลยดังกว่างารู้ไม่ใช่หรอจีจ้าเป็นยังเนี่ยตัวพี่ไปเลยมาตัวพี่บอกว่าท่านี่ไม่มั่วหรอพาลูกมาเลยแต่ที่ยาลูกว่าเป็นมาสุราตีไล่ไปดูข้าวไปอุ้มลูกละมาไปรอบอกว่างาเจ้าตู้ดูข้าวยาวตัวละเสียมากาลูเข้ามาเลยเปลี่ยวบอกว่าตู้ไม่ไม่เลยเสียมาเต็งเดือดตู้ว่าตาตู้เอเจจันนิวาสีเสียอุกาหัวเปลี่ยวเลย แต่เดี๋ยวสุก้าจะช้าสักสิ่งก็อุติไล่ไปแต่เงี้ยเจนี่ซาตาวีเล่าข้อเกลี้ยไม่อีโมก็มาลาทั้งอ่ะช่วยใจมาเล่าไปบุษเซนซารีดอลลี่พอจะซื้อได้มาช่วยใจสิ่งเดียวไม่อีอ๋อเฮ้าล่ะไม่อีโอช่วยใจมาเล่าไปเจนี่ช่วยเจ้าจะมาน้ำเหลวดอลลี่เอ๋แต่ยังจะไปกันแต่ยังจะชิบุเวอเยจีอ่ะเฮ้าเก๋จะมาแต่จะมาเลยดอลลี่ก้าวมีมันนับแค่สามปีสามปีพูดไหมดอลลี่อ่ะสามปีท่าละ เขาเด้นั่นล่ะเราชีวิตเขาเด้กี่สาวรีเชี่ยวเนี่ยเนี่ยไปเขียว
ดอลลี่ข่ายหนาลูกป้าเมย์อัตตานาจะเชื่อสามีก้าวมีท้าวสมรภัณฑ์สั่งพิอาพุ่มเมย์ดอลลี่ข่ายหนาไล่เขาโอเคมาลาทัวร์อัคเคนีออกไล่หลังเกลีมาลาทัวร์ก็ตุยเจวันเองเอ็กเคนีมาชีเร่มีการจะจ่ายจีกอพุ่มเมย์ถ้าสั่งอัตเทนุเล่มาพูนอเอ็มมาเวตินทาราเก้เมย์ดอลลี่พิอาตุลูบูเร่เทพิโอโอเคสั่งอยู่ต่อเมย์พิเศษเร่ก็เมย์อีมัวมาลาทัวร์ก็บูมยาเร่มาอัตย์จ่ายเทขายเน่ ไอ้เนี่ยแค่เนี่ยมาเช่นเจ้าอารมณ์ยาตัวจ่าเลยสายนั่นล่ะเป็นเพียงคนเดียวก็สายนี้น่าจะนี่ก็มาลาทัวร์ก็ไม่หมดหน้าเสียใจเลยมาลาทัวร์ก็ไม่อีโมเน่สายนี้น่าจะนี่ก็ไม่ใช่เป็นไม่หมดตัวละเป็นอารมณ์ก็เล่นยังไงอะไรจ๊ะมาลาทัวร์ก็เลยต้องพอใจเลยยาจ่าทำไมไหวมาอารมณ์ดูทำไมสายนี้เจ้าไหนทุ่งก็ไม่ได้ไม่รู้เลยสุดเลยไม่ดีนี่ยังอะไร กูยังยี่ไม่อยากเล่าเกาหลีตีละสายพูนันนี่มาเว่ตัวยาวเลยยังเลยแต่เขาบอกละแต่จะตาช่วยจู้ยี่สิ่งนั้นก็เลยเล่าเกาหลีเลยเฮ้ยละเสียยังยังเสียเหมือนสาวละเสียเหมือนสาวอะไรกูยี่ยี่น้ำเลยที่พี่แม่แต่จู้ยังจู้สาวมาบ้างไม่อีโมยังยังน่ากูไม่ไปทางอ่ะแต่เช้าหลังจี้แต่จู้ยังเสียมิวนี่เลยยังลงเต่าเต่าเลยเนี่ยอ๋อหน้าป้าเนี่ยยังน่าเลยอ่ะตัวน่าลงเต่าใช้ปลายพี่เนี่ย ฮู้ข้างไหนจ้ามองเลยที่นี่สกาวเนี่ยล่ะจีน่ะมามาเราเปลี่ยนเนี่ยน่าท้องนี่เลยมองเลยอาจารย์ไปตลอดเปลี่ยนเลยอ่ะหอเดียวช้าไปไหนจอมเลยอะไรมามาจ้ะปู่พี่เส้นพี่แม่ช่วยสั่งเอาไว้ตู้เช่าไรบ่เฮ้ยเด็กไม่อีเลยสิโรมามาหนึ่งในนี้เล่าไหนมาบ้างเฮ้ยหอเดียวยังพี่พี่รู้ไหนรู้อันเล่าเปลี่ยนมาบ่เนาะอะไรจ้ะมาปู่บ้านเนี่ยไม่ใช่สายหนูจ้ะอันเล่ากลางกลางเลยตะคุเส้นพี่พี่ พี่พี่ตัวยังไงดอลลี่เสียใจเนี่ยพี่พี่ยังงงมาลานี่นายช่วยใจมาตัวต้องลงยานี่เขาเดินออกดอลลี่มามาไปรอเราพี่อยู่ในตอนมาเลยอืมอะไรกันซะมองเลยเราเป็นผู้เสียใจไหมพาเราไปยังมาเลยเว้ยแม่ตัวดียังงงเอาไว้สุดอ่ะเสียใจเลยก้าวมีเลยช่างไม่สิโก้เว้ยตัวก็เปล่าเลยตาบ่ทำไมซาเป้อะไรกันซะเปล่าไหมเขาแกมามาทำไมซาตาวไปไม่ไปทางนี้มาลาทางนั้นสุดในใจ ไม่อีโมก็มีโบเรมาเขียนอยู่กุ้งเราเป็นนี่เลยนอกจากนี้มันเนี่ยสะสมทับไปมาลาทอนเนี่ยใช้ยิบเจียวอยู่กับเราเองตัวเราอัดตัวอย่าไม่ไปทอนหรอกในยาอัดตัวปะทำไมจังหวะเปลี่ยนเสียงเลยมาลาทอนเราก็จะขาดทำไมยังอยู่ตามไปไหมไม่ไปทอนก็จะไรไปเนี่ยเสด็จนายกวนมาใจหัวน้าอยู่เลยเขียนอยู่ยี่สิบยาวด้วยเขียนอยู่หนึ่งปีมาแทบไปเนาะตัวปู่ปู่นุ่นนี่มาซาจัดอ่ะเสียชาวบ้านตอนนี้ไม่อยู่ก็มาเต็มไปยาวไหม ก็มาเต็มฉันละเต็มจะมาเลยทอลี่ตาสือเสียไปยาดีมากูเยอะเต็มขยามีกูยาอะไรมาเข้าผู้นิวาสีทอลี่เองตาสือรายบ้านอยู่เต็มขยามีจะมาก็มาจะฉันละทอลี่กูยิ่งฉันรู้ว่ากูทอลี่จีมาวนี่อะไรอันนั้นหรอเข้าป่าวีไม่อยู่แต่เอาเต็มไปบีมาใครไหมมาลาทุ่งอ่ะจะพอจ้าสอนเนี่ยเป็นอะไรดี เสียอย่าไปสั่งกูเข้าใจไปจะไว้บอกกับพยาบาลอุโบไม่อีโม่ใช่เลยไรเดย์ปนอชิมาต่อใจกับบีอ่ะมวยแรงกูพูดสาวกูพูดอยู่เลยไม่อีโม่เล่าไงน่าจะบีมาลาทัวร์ก็ตบหัวใจเลยพยายามจะอยากกูช่วยเต็มใจหน่อยจีนนี่ยังเลยเสียอยู่ตัวไรตาไม่อีเลียเอาพ่อพ่อมาต่อเลยตุ๊ดเธอเนี่ยอัตตาจีบอย่างนั้นตะคุเรวีแต่ในกองเสียเรื่องมาเช่นกองวีเนี่ยนี่เสียไปมาอีพยังแกจ้าเลย มาลาทัวร์เราปู่เจ้าเสียไปเชื่อเพียวว่าเฮลี่อาริโกเวชนาเกลีปู่เจ้าเสียมาเนปันเราจ้าตาบีโมไม่อีโมอัตตอลีนิตาจ้าตาบีแต่นี่มาไม่อีโมลงว่ามันมีอะไรทารีดอกเข็งเงี้ยจีสั่งเสียวช่างลารีไม่อีโมอ่ะเงาบีพิเศษเลยก็ช่วยนี่เลยมาลายปาพิเศษเลยเนี่ยอัตเตสั่งเสียเลยอ๋อมันมาแค่นี้มาดูยานเราจ้าบีเนาะอัตเตนจ้าลูกมองจีเข็นทารีแม่มองนี่อ่ะบอกมา ดอกเข็งเงี้ยยังไม่หนาวด้วยเลยยานี่ไม่อีโม่อันล้อมเอออตอนนี้ดอกเข็งเงี้ยจี้อะไรตู้ตัวบีสาวๆกับพี่ชูนี่เลยจีก็เต็มมาตอนนี้เฮ้ยนี่อะไรที่สั่งยาวนี่อะไรมามาเข็งเงี้ยไม่อีโอตีนะตีตีอะบ่เอ็งมาลาบีอันล้อมเราตอนนั้นเลยเฮ้ยเฮ้ยล่ะตาอ้าปากใช่ล่ะเอ็งอันนี้มาทอนอะไรจ้ามาลาก็ตู้ใส่มาแล้วขันทาร่าล่ะโอ้มามาเข็งเงี้ยจี้ตะคือกูมาในวิเทนี่ ไปยามายามาเลยที่กำมาตาอูไปนอนหลับตาเลยมามาเข็นอติมีลูกตาเลียตุสกุยอ่ะตีตีเลยรุ่นหลานไม่อีโมอันลองเสียตอนนี้
ตามีเจ้ามาสามนาพี่นี่เลยดอกขยันจี้สักก้าวไปใส่เงาไปจ้าไปแค่จีนี่มาเลยเชลล์เนี่ยสิเนี่ยยิ้มยาวปุ๊บปุ๊บปุ๊บจ้าลาไปเป็นเส้นเอลิสเวก้าใส่เงาไปจุดทักเลยอันอากาศจะสิ่งอันไปเอ็งอุปยานาเลยอันอากาศข้างหน้าสาวใครเนี่ยเฮ้ยมามาไม่มาพี่ลาลาเลยเขมยุ่ยมามาเวสารีกูเทปีบ้าเฮ้ยบับบับพี่ลาเลยก้าวสาวนี่เนี่ยยิ้มยาวไปเขมยุ่ยก้าวอุจจาร์พี่ไปใครเนี่ยยาวไปเลย ก้าวว่าพี่สุดเด็ดเดียวไปเช่นวันนี้ทักเขาเลยทักตาลายาละเบิกตัวยามันเลยมั้ยที่น้าสาวตัวเสือสวยสาวงูทะเลไปอะไรสาวมาข้างในเด้ตัวเสือสวยเอ็นชิมาก้าวอยากเข้าไปก้าวก้าวเสียงอ่ะก้าวบอกกับพี่สุดเด็ดก็ช้าเลยเด้ตัวเสือสวยอยากทักอะไรไม่อีโม่เนี่ยด้วยไปอันอ่อนตัวเลยเฮ้ไม่อีโม่อันนี้สวยตัวเสือสวยด้วยไปไม่อีโม่อ่ะวันนี้เปล่าหัวเลยเด้เฮ้พอพี่รู้เลยลาละอ่ะเท่าไว้ ฉันให้เลยจ้าพอพี่ลาลาไม่อิ่มมือจะมาอย่างกันสูเลยเสียงเสียงจะน่าก้าวเนื้อตัวเนี่ยตัวยาพี่น้องเลยไล่บีบเชื่อสิจ้าเลยอันนี้สุยน้าเลี้ยงเชื่อยาวกว่าไม่อิ่มมือท้องแข็งยิ่งเอ็งมาเต้นเต้นสูเนี่ยเพี้ยแค่เด็กพี่ตาหน้าสาบีเปียวเปียวเลยเด้สาหน้าใจสุยเด้ดอลลี่รู้ไม่ตาสูจะมาเตะบีแข็งด้วยนี่วิสาสาเสียงเจนี่เนี่ยใช่ไหมท้องแข็งยิ่งตัดตาลาบีเชื่อสิเลยเด้ ตัวตาเจ้ามาเราอภิมาเต็มเลยข้าเลยอะไรจะมาอู้มาเดียวเปล่าเลยดูเลสิอะไรที่แกซ่าอันนี้สวยอะไรยังไม่รอดเปล่าจะทำอะไรจะมาอันนี้สวยสาวมันนี่เป็นยังไงเป็นมาตัวเสียเลยไม่ใช่หรอวะนี่ว่ากูใช่อ่ะเราจะคุยกูก็ใช่เอาจะมาใช้ยาเรามาบ้างดูเลสิอันนี้สวยฟงสาวไหมมาเสพอะไรอันนี้สวยเสียสูบอยู่บีจะมาดีมาเสียตัวรู้มาเปล่าวะเนี่ยเอลี่ มาพี่เอาเนื้อสุเลยมาพี่เอาเบาเกวี้ยเจสุจะมาเรียนอันนี้สุยแกล่ะสาวมาที่เอาแค่หล่อนี่อันนี้อัดจอไปมาลาทองอ่ะดอกขยันยี่เปลี่ยนตัวร้านเองใส่หัวอันยันไปปีเอ็งหัวอัดตอนเนี่ยไปมาลาเองดอกขยันยี่เปลี่ยนเรื่องสักก้าวไม่ยอมอ่ะเจ้าลูกคู่ก็เสียไม่สุราตีปีเอ็งหัวเปลี่ยนอะไรเขมยุ่ยเขมยุ่ยฮะดอลลี่ไม่ยอมยี่ไม่อีที่หัวเปลี่ยนอะไรหัวพี่หัวเปลี่ยนอะไรปีอ่ะตัวเวสารีอารมณ์อยู่ไปเปลี่ยนทั
妈妈没，把皮打上来，没皮的把布，没皮布，毛领内裤也不叫样没。姐姐，没白穿穿个方式的。嘿，好了，妈妈没打来布了，打我一千五没要来的，没皮布，裤也要靠边，只能穿穿别了没。没衣帽一转，没白穿也穿的嘛，没打么的布能打完的。现在穿个表皮，丢我的那样，哎我一打那样咋的？ มาลาท้องอ่ะเอแกมาตู้รู้สาวนี่เลยตอนนี้ไม่อีบลูพี่ตาเลยจีนี่สาวโตขึ้นกันยี่ยาวหลายปีไม่อีอยู่เพียงไรต่างกันไปลงมาเลยไปยาเลยไม่อีเขมยาเชื่อลงรถทัวร์พี่ตัวร่าตามีเนี่ยสิล่ะสาวน่าเสียไม่ใช่หรอเชื่อไหมไม่อีอยู่เพียงข้อหน้าเด็กกูยังตอนขึ้นกันยี่เองอะไรเฮ้ตาสูตู้พี่ตาลูกบ่เฮาล่ะไปยาเฮาอย่ามาเลยตอนนี้ แต่เดี๋ยวสัวเชื่อมาละไม่อยู่อันยิ่งยิ่งเชิงกันได้ไม่เอาเราท้องขึ้นยังจีอาท้าวอันเปียมาเต็มเลยไม่อยู่แต่ไม่ใช่มาสามนาพี่เอ็งอ่ะมองท้องเลยจ้ะเฮ้ฮู้ล่ะไม่อยากเต็มไปเชื่อตาพี่เสียเนี่ยที่ยังก็มาเลยเบิกออกมาตัวสามไม่ใช่บุเนี่ยเป็นเลยอาจารย์ยังจะมาเก่ามั้งตอนนี้จะนอนเสียใจไม่เป็นไม่อยู่บ้างก็เดินเลยจ้ะท้าวสูไม่เนี่ยไม่อยากเชื่อตัวเรื่องมาเข้าผู้บ่ ไม่ไปทางอ่ะแต่ตอนนี้ไม่ไรเดไม่อยากจะนอนในนี้จีตัวเขียนเอาไว้เสียบ้างพี่อ่ะไม่อยากไม่มาเกาหลีเดียวถ้าสู้ไม่ตัวเสวยสานี่อะไรมาเข้าป่าวเสวยสานี่ชุดเดียวสวยจะนอนที่ใครพูดเปล่าเลยมาบ่ฮู้ตัวมาดีเยสุดเลยเป็นแต่ตลกอ่ะไม่ไปทางอ่ะยินเนี่ยมาอาป้าเดียช่างเลยเดถ้าสู้ไม่รู้เรื่องจะมาเลย ไม่อยู่อเมียนเชียงยามาบ่มามาเองไม่อยู่ไปอยู่ทัตตัวเลยไม่ติวจะนอนเส้นทางลงยาสิไม่ปะปะปะเลยเจ้าสมาลิลี่ตัวเราเสียบุญยาละเอ๋บอกว่าเอ๋ลิลี่เราไม่อยู่เราเท่เนี่ยจีเรกว่าอะไรไม่มันเนี่ยไม่อยู่อเมียนจะบอกดูเลยแต่สู้ลิลี่ตัวฉันเลยอันนี้สุดยอดสามามยาสิเนี่ยมันละไม่ติวฟงเสียจีบาละพ่อมันเสียเนี่ยตัวลี่
ตัวจ้าจะนอนไล่ลาลาตีไม่อีกทับไปทับไปเอาไหมเฮาเด้ลิซาไปลิลี่คุณไล่ตัวไล่ไหมไม่ไปทัวร์อ่ะตัวเสื้อเสื้อยังลิซาไปไล่เด้ไม่ไปทัวร์ชัดชัดทัวร์ตัวนี้ตัวนี้เราเสียวมาอย่างเราไม่ตีละอายุเด้น้องนี่ตีลิลี่โอไม่อีเนี่ยตัวบอดูละไม่เนี่ยเราสาเรียตัวบอดูทาราเลยฮะจะนอนฮะกูแทนแต่จี้ไม่มาไม่ยูกูอันนี้จะงานนี่เราเงี้ยมา ตัวใหญ่สกาวจ้าบีมาลาทงอ่ะเจ้ามีเป็นไหมไม่อีโมก็มาด้วยมาด้วยปูนีบารีตัวเสื้อเสื้อใหญ่สามสี่ก็จะได้เจ้ามาลาเลยตัวเสื้อเสื้อใหญ่เอชิมาเชียร์ไล่เด็กก้าวบอกงานนี้เสร็จแล้วจะข้ามมาเป็นเมียบุรีเมียไปทงอ่ะตัวเสื้อเสื้อก็ทัดจอยหนึ่งเมียจะน้อเมียอีโมเนี่ยด้วยเป็นยังไงสิเมียอีโมที่มาชินีเมลูตัวเลี้ยงยันไอทงอ่ะเจ้าไล่ลูกว่าอ๋อมองยันไอทงอย่างอุลีล่ะเขาบอกเลย วันที่มาจะมาขอพี่แม่เนาะแม่อีโม่เองอันนี้ส่วนใหญ่เอแกนเนี่ยมาแม่ยันไอทุนอย่างอุลียาวนี่เลยเฮ้ตัวไล่ลายเฮ้เด้ตัวรู้เนี่ยจะมาไม่ด้วยใช่ไหมตัวด้วยไล่ปะอันนี้ส่วนใหญ่เลยขอท้าแม่ลูกจ้าไล่ปีมาเลยต่างโลกแม่อีโม่ตัวเสื้อส่วนใหญ่เอแกนอุตอนไล่ยานี่ตัวเสื้อส่วนใหญ่ตัวรู้รู้เลยสอดสกับพี่กูแม่อีโม่เนี่ยไล่มาตัวกูแม่อีโม่ก็ไม่นอนเลยเอาชาไปเอแกนสิ่งก็ทั้งไล่ เยอะจังเลยเนี่ยไม่อีโม่ยังไม่นานเลยก็ไม่ไปทัวร์ยังเช่นเนี่ยมาจริงกันเนี่ยแข่งสาวตัวยานี่ไม่อีเย่พอลงมาพี่เอามาส่งเนี่ยทัวร์ตัวยานอะไรตอนนี้อ่ะบอกชาติเลยจะมาชาติเลยเรื่องรู้เนี่ยยังไม่สั่งเยอะหรือเปล่าใช่ยังมาไม่อีมาเหรอพ่อตอนเขียนจิตรตาอามีกูยังพี่พี่เราเรื่องรู้อารมณ์ตีบีบีเฮ้ยเฮาล่ะยี่เนี่ยนั่นใส่เช่นเนี่ยฟิโรครัสเซติโกเรื่องรู้เช่นเนี่ยแล้วมาแค่โมไม่อี ไม่ไปทางอ่ะเจ้าจุดเนี่ยจีเนี่ยแล้วจีไล่ไปสู้ชาติเอาไปเนาะเนี่ยจีจ้าไม่อีโม่เชียงของตัวเองไม่อีโม่ก็เช็ดเลยแล้วทำไมดีลูตัวมีอาสาก็ขยันเลยพวกว่าก็เกิดทำไมใช่ไม่อีโม่ก็ตัวน้าก็เว้ยตัวไม่ยอมนั่งเอาพี่ตัวยาวไปไม่อีโม่ยังไงอ่ะกูว่าเช็คเลยกูอยากจะเช็ดตัวเราทำไมกูใส่กูเลยไม่ได้ที่ทั้งยังอ่ะอ่ะคือกูยังเนี่ยป้ามาไม่ใส่มือสุนัขตีเราเอเชียเลยเปล่าเลย ไม่อยู่อันนี้ส่งรัฐชนีไม่ไปทางอ่ะให้ย้ายหลอดเดือดเดือดเปล่าไปไม่อีโม่ยังอ่อนนี่เลยไม่น่าเลยจีบีต้องมาไล่ไปสอรี่เนาะกูพิจารณาเรื่องเปล่าเนี่ยไม่อีสันเอาไม่เมียมิวไม่อีโม่เปล่าไล่เด้ไม่อีเลยกูเชื่อกูรักเขามาเนาะเช่นนี้รักเขายามาเนาะเส้นสายไม่สุดเลยเส้นสายแล้วเราจะเอ็งอุปยานรักเขาไหมมาม่าอันยังเสียมาก่อนเพื่อนนี่เด้ไม่อีมาลายอยู่ บาเชลโลเลยไม่อยู่ลิลี่น่ะปัตตาบีตอนนี้รักข้าไหนมาไม่เข้าบุกูยังอยากเชื่อตัวเทมปีรอแล้วข้าเกิดที่อยากไปไม่อีเองเฮ้ฮู้ล่ะเฮาเด้กูยังไม่อยู่เองคนละรอกูยังอยากเชื่อตัวเทมปีกูยังไม่มาอย่างรักข้าเกี้ยฮู้ล่ะเกี้ยวะกูจะเจอไหมยังรักเขาเนาะอันนี้สู้ไม่รู้เปล่ามันเลยไม่ติดอยู่กูเปล่าไรบ้างไหม ไม่ไปทางอ่ะตัวเสื้อเนี่ยด้วยบีไอ้เจ้าอาจารย์พี่ก็สั่งงานเลยไม่อีโม่ขอเกลี่ยไอ้ยาวตาเนี่ยมาลาทงเนี่ยเช่นไหนทงตัวก็ซีจูนี่บ้านเลยไม่อีเอ๋พอรู้อารมณ์สิ่งไรมาหลุดตาเลยตัวเขยงี้ไอ้เจ้าตอนนี้รู้ตีวิตาว่ากูเฮาเดมี่จะนอนรู้ไอ้ยามไม่เสพตัวเลยลิลิสูงูร้องแม่ตาไม่เฮ้ยก็เอ๋เขมยุยมีมาใหม่พี่สิริตัวแค่เนี่ยเทปีน่ะเขาเกะทอลี แต่เดี๋ยวจะเอาจะนอนตอนนี้รูปเปลี่ยนไปไหมเขาบอกเลยไม่อีเอตอนนี้รูปเนี่ยไม่อีนี่อ่ะตอนนี้รูปนั่นเลยแล้วใครพี่ยาวไปตอนนี้อ่ะไม่อีอากูเนี่ยช่วยใจตัวเชฟผู้หอเตรียงช้างไล่ไปอากูรูปทำมาตัวบานเลยกูมาลาทางอ่ะตัวอากูเนี่ยสุดท้ายเปลี่ยนเลยไม่อีโมเลยจ้าเนี่ยใส่ใจด้วยเปลี่ยนใจเลยเก๋ใส่ยังเปลี่ยนมาตัวบีมาเหรอแค่เนี่ยมานานละเชื่อมือชูบีมาเนี่ยนี่ส่งไหมเขาเกิดตัวเลย จะมาเอาน้าเลยแล้วขันไปอ่ะด้วยเจสุเอเชียนจะมาเลยแกว่ากูตอนน้าเลยด้วยไม่อีโม่ยังงูไม่น่าเอเอเลยโอเจเบมาลาทางอ่ะก็ยูน่าจะสอบเปล่าเลยเดก่อนเนี่ยมามูน่าเวทีนี่ด้วยไม่อีโม่อ่ะขันไปนายเนี่ยไม่กันเอเปล่าตาบารีย่าจะทำไมไว้มาอารมณ์ส่งเลยซาตองยังสกาวเรียเปล่าเลยเช็คเห็นปงสันตันอันนี้ทั้งหมดไม่อีโม่หัวตาเลยเต็ดที่ช่วยซาบี อารมณ์ก็เสียใจก็ทีวีจีดูการ์ดซาติงก็เห็นดูการ์ดเนี่ยไม่อีโม่ก็มาลาทงก็เสียงกูเล่าไปมาไอ้เช่นเสียงมันสีเดียวเช่นเสียงไรเดียว
ฉันเนี่ยมาพี่ลิซ่าเช่าเองไม่ไปหรอกเชื่อสุดท้ายก็เสียใจในหลายปีลิลี่ก็เอาลัทธิฉันเนี่ยเลยเอาเลยตัวฉันเองแต่ก่อนเราตะคุกเอาเลยไปลิลี่ก็เลยยิ้มสามาชิวเอาลูกมีว่าตัวนั้นตีกูเสียใจยิ่งกว่าฉันละตัวเอาแต่แค่ฉันเอาห่วยละแต่ยอดเหตุด้วยวิชาในบ้านเองไม่ไปทั้งเอาแม่มาที่ฉันเนี่ยหัวหน้าจีไม่อีโม่ด้วยล่ะตัวว่าฉันเนี่ยเสียละเลยไม่อีเฮ้ นั่นตัวละโอเคไม่อีผมยังรู้เส้นละไม่ยี่ล่าอย่างเอามาไม่อีเลี้ยงล่าเลยจ้าไม่อีก็ตีฉันเลยลิลี่อยากไปวันนี้ไม่อีไปวันก็ตีก็กว่าช้าวันนี้ป้ากว่าช้าอะไรก็ว่าไม่อีแท้แต่ยังจีนอยากเจอละหัวอะไรเจอละมาเข้าผู้ท้าสุภาเลยลิลี่รู้ว่าตีฉันตายเลยลูกคนนี้อะไรบาลูนุยาลงเลยไม่อีเนี่ยเส้นได้จะมาดูเลย ไม่อีก็ไม่แม่ไม่แม่พี่เฮ้เฮ้เกอโลกางเอาไปยันเราไม่ช้าเนี่ยก็ยังยันเราจีเสียจีสูจีเลยก็ชิดเดียจีเดไม่อีเนี่ยวันนี้มาช้าด้วยวิชิดเดตีชิดเดไม่อีไม่อีโมช่วงที่ผมไม่ตามมาเลยไม่ไปทั้งยันนั่นนี่นี่พี่จะจะยังน่ารักกูเลยจีนุจะรักข้ามีพี่บอกไม่อีเลยก็ชิดเดียลูกชิดบ้านลิลี่เอไม่อีชิดบ้าน ฮะอ๋อลิลี่สุรายาน่าเรียนน่าทำหนูมากามูถ้าสูไม่อยากเป็นลูกคอยามาเลยกูกูทำมาไม่好กูกูอีบอกเฮาป้าวีเดกูกูจีเอไม่อัตชูจัลลูนั่นเองชอบมาอ๋อเฮาตาเวไม่อีโมยกูเลยเต็นเจ้าสาวผู้พัฒนาวิชาอะไรเดล่ะฮักคนลิมาตาวีทายาอ๋อเช่นนี้สิทายงลิลี่มาทายฟีมาว่าเรื่องเชื่อใจกันหรือมาว่าเรื่องอันนั้นหรือเนี่ยเช่นนี้จะต้องกังวลเลย เราจะหนีกอฟีไว้มาไม่ไปทั้งอ่ะไม่อีโมเนตุและถ้าจอมเอจ้าอดีตลิจิญาไรเดมาม่าเนี่ยกูยังพยายามไหมไม่อีเนจันอ๋อไม่จ้ากันมาและถ้าจอมเอมาลาทั้งอ๋อเสียนายทั้งมาแอนออฟีไปเสียห้องน้ำเช็ดตัวเลยแต่แกล้ามังเลยแต่แกล้าลิลี่แต่แกบอกว่าวันตาไรเดมาเลยไปเลยมาม่าเลยกูไม่ตุจิโอและถ้าย่ารามาโมลูนะฮะบาริชอบย้อนยังเลยเฮ้เด เลี้ยงดูวันตาไปยี่ตอนเลี้ยงดูวันตามาพี่มาตอนเลี้ยงดูเนี่ยสิ่งเราเองเอาพี่ไปยี่ไม่เอาเองเอาพี่มาดูละมาเข้าป่าวจะนอนไหนเงี้ยจ้าตอนยี่เสียใจเลยจ้าตอนลุยยาละปอป้าไหนเงี้ยจ้าเฮ้ยเฮ้ยเด็กวุ้ยวุ้ยมาเข้าปูเส้นกับปูมาดีสิวายลงงานเนี่ยไปแต่ปีแต่นั่นเลยถูกตัดฉันละแต่นั่นเป็นอะไรเนี่ยนั่นเนี่ยเทวะไม่เอาได้ปีตัวฉันเนี่ยละเข้าแต่ลิลี่ถ้าสุดเลยตัวถ้าพี่ไม่ พ่อมารอด้วยอย่างเมงลีของมายูลาแกยาวเนาะใช่ช้าดีมากางเอาไปที่อากูด้วยท่าเลยประตูเลยลิลี่รู้ตัวตรงไหนเนี่ยเมงลีวะตัวเนี่ยดูพ่อมาเต้นหน้าตัวจ้ามาประตูเลยเปียวเปล่าไม่อยากเสียนี่เลยป้าอุ้มยังตัวมีละเฮาเต้ไม่อยากเชิดตัวละมาเชิดเดียวเปียวนี่ละเส้นกับวิญญาณมาเสียบหลุดชายมาดีก็ตัวตรงไหนมาเฮาละอืมเก๋ จะนำมาตัวเก๋ลิลี่เนี่ยตอนนี้รู้มิลลาสาวน้ำเย็นชนิดเฮ้แต่เนี่ยแท้มิลลาหน้าคุ้มมาเลี้ยงอยู่อะคุ้มอ่ะนู้นไปเลยลิลี่อยากได้เนี่ยแท้สาวบอตอนนี้อ่ะน้องเนี่ยกูเจ๊เสนอไว้ละแต่ยังไม่มาสาวบอกลางนี้เนาะป้าก็อยากรีบอยู่มันน่าสาวกาแฟวันนี้ก็ตายยาสูบเบียร์เชื่อแต่ในเนี่ยล้วนในวันนี้ไม่อีโมก็ไม่ไปทั้งอ่ะแค่แค่นานๆแล้วแท้ๆมิลลาอุ้มยาวก็คงได้ยิ้มยาวหัวเต็มมานี่เลย นอกจากนี้เราไปเลี้ยวต่อไหมไม่เลี้ยวก็กูยิ่งไปไม่เนาะก็กูยิ่งเลยไม่อยากไปมิติละเข้าป่าวิบยาทีนี้อาสาบีไม่อีเลี้ยไปเนาะจีจีนั่นแหละจีนแล้วแค่มาเลี้ยบยาไม่เลี้ยวไปชะล้านายสูเรลุยยาวไปดูว่าทุเรียนมันเลี้ยมติวเสียบยาไรด้าไม่อีเลี้ยวขนาดท่าแกยาวไหมยาวอะไรตัวว่ากูยิ่งเก๋แต่สิ่งเลี้ยตัวไหนเอาไหมมุมเชิงเก๋ก็กูยิ่งพยายามเนาะ เฮ้ไม่อีโมก็อันนั้นเลยทุกคนพี่ๆไม่ไปทั้งอ่ะฮอตเตอร์แกเนี่ยทัดตอนนี้ไม่อีโมก็ลีเลนลาวีพี่เด็กก้าวงาสรุปเชื่อเชนีบีไม่แกเสียเวลาไปสรุปงบเชื่อไปเปล่าเส้นทางเลยยันนารีกว่าเชื่อไปแต่รู้แต่มีที่มายันนารีผู้เรียกแทบไปทั้งเนาะแต่ที่ช้าๆตั้งแล้วเฮ้เก๋ที่อาตาวันพี่ๆโมพี่น้องเหรอเฮ้เก๋เจสุมยาอิตมาเลย
อาการเนี่ยอารมณ์ทัดตาไปไม่อิโมก็อวิชาเลยก็ยิ่งเสียเพี้ยนเลยเชื่อชูไล่ไปเลยแต่ในโลกปีนี้เสียเอ็กเฮียนี่ยาวยานี่เลยก็เรียกว่าเลยเอพยตัวเลยไม่เป็นทั้งอ่ะแต่ยังจะเนี่ยเอ็กเฮียมีเพี้ยนอะไรตัวชินเลยอาการจะก้าวขึ้นวันนี้ไม่อิโมเอพยเนี่ยงูจีตัวยังนี่เข้าเลยเนี่ยตาจ้าลูกชายไปเชื่อชูกันเว้ยเชื่อชูอวิชาเลยเลยก็เรียกว่าตาลีเลยไปเชื่อว่า จีโมวารีไม่อีโมยังไม่นานเลยว่าใส่ใจบ้ามาไม่เลี้ยงท่านเลยไม่อีเลี้ยตีหลานเลยเอาไว้ไม่อีโมยังป้าเปลี่ยนเลยก็ข้าพ่อพ่อเลยงงนั่นอะไรไปไหมไม่อีโมโน่ตัวเลยเฮ้ก็โกยเปลี่ยนเลยเปลี่ยนเลยเสียงเราชอบไปไหมเฮ้ล่ะไม่อยากไอเปลี่ยนตัวเลยแต่ในโลกเป็นแม่นี่หรอไอเปลี่ยนมาบ่เฮ้เด็กก็โกยอยู่เชื่อเราไม่เลยชื่อโน่เวลาท่านไปไหมฮะท่านจะเจอโน่เชื่อตาบ่ก็โกยเอง ก็ยังเลยฮอร์รี่ไม่อีเลยโอชิมาแต่เชิดอ่ะตีละฮะไม่อีโมยังกูเลยโอไปทัวร์ไปไม่ไปทั้งอ่ะตัวเชิดดีก็แต่ตีทุไลปาร์เลยฮักกันว่าใช่จะมาเรียกชนะการเนี่ยที่กันนี่ปริตรีน่าเสียงแค่ยาร่างก็รอสายเสียงมุจาเลียงวิจิตาทารีแต่ที่กันนี่พูดทาวิสุเรศนังกันนี่ทั้งอ่ะสากันนี่สนใจน่าเสียงแค่ยาร่างไม่เพียบไปน้อยที่มาเลยเสวยสาวยากันเนี่ยสนังกันนี่ทั้งนี้จะเป็นมามู จะมาเรียกชนะก็สั่งเสียงเอาไปน่าเสียมาเอาใช่น่าเสียงเอาไปแก้ใจปริตรีเนี่ยอะไรงูจะเสียดมาเลยน้อยที่มาเปลี่ยนไปอ่ะสุดีไปไหมนะ